ธาญาติโยม ต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ธรรมะสวัสดี สวัสดีเมื่อค่ำยามคืน ปะกั๋นวันนี้เป๋นวันปุ๊ธตี้ 9 เดือนมีนาคม พุทธศักราช 2565 มาปะกั๋นในรายก๋านอู้จ๋าภาษาธรรมกำเมือง ซึ่งเวลานี้ 2 ทุ่มเป๋นต้นไป ญาติโยมจะได้ฟังรายก๋านวันนี้เป๋นภาคพิเศษ ซึ่งปกติแล้วทุกวันปุ๊ธ ในปุ๊ธตี้ 1 ปุ๊ธแรกของเดือน อาตมาภาพก็เข้ารายก๋าน ปุ๊ธตี้ 2 ก็นิมนต์ครูบาอาจ๋ารย์รูปอื่นต๋นอื่น เปิ้นได้มาร่วมรายก๋าน เมื่อปุ๊ธตี้แล้วก็ โอ้ ตั้งใจ๋ ได้นิมนต์พระคุณเจ้าเปิ้นไว้เหมือนกั๋น แต่อาตมาก็ติดภาระธุระ ไปแสดงธรรมตี้วัดท่ากาญ ตำบลบ้านก๋าง อำเภอสันป่าตอง สำหรับปุ๊ธนี้ ญาติโยมก็จะได้ฮับฟังรายก๋านอู้จ๋าภาษาธรรมกำเมือง สัพเพเหระภาคกลางคืน โดยท่านพระอาจารย์ไมตรี คเวสโก วัดพระพุทธบาทตากผ้า ซึ่งท่านพระอาจารย์ไมตรีนั้นจะได้จัดรายก๋านทุกวันศุกร์ เวลาตี 5 เถิง 6 โมง แล้วก็ทุกวันปุ๊ธต้นเดือน เวลา 2 ทุ่ม จ๋นเถิงเวลา 4 ทุ่ม โดยท่านพระอาจารย์ไมตรีนั้น ท่านก็เป๋นผู้ตี้เกยได้ร่วมงานสนองงานพระเดชพระคุณท่านเจ้าคุณพระสุนทรปริยัติวิกรม เดิมนั้นท่านก็เป๋นเปรียญธรรม 4 ประโยค จุลอภิธรรมโท แล้วก็คุรุศาสตร์บัณฑิต ท่านก็เข้ามาบวชในพระพุทธศาสนา ตั้งใจ๋อย่างแน่วแน่ตี้จะสนองงาน โดยเฉพาะก๋านเผยแผ่ธรรมะขององค์พระสัมมาสัมพุทธเจ้า อาตมาภาพก็ได้นิมนต์ท่านได้มาร่วมรายก๋าน เปื้อเป๋นก๋านเสริมกองทัพธรรม หื้อเข้มแข็ง หื้อมั่นคง แล้วก็เผยแผ่ไปอย่างกว้างขวาง ตลอดจ๋นเถิงหื้อศรัทธาญาติโยม ได้ฮับฟังอะหยังตี้หลากหลาย อาตมาภาพเองก็ วันนี้ก็วันค่ำเนาะ จากตี้ดอยนางแก้วปิ๊กมาก็ยังบ่ได้ย่างเตื้อนะญาติโยม ก็เดี๋ยวจะไปงานศพในหมู่บ้านนี้แถมละ รถก็มาท่าหั้นละ จะอู้ไปนัก อู้ไปเมิน อู้ไปยาว รถก็มาท่า ในงานศพเปิ้นก็มาท่า นี่เนาะ ก็จังหวะดี ท่านอาจารย์ไมตรีมาจ้วย เปื้อบ่เป๋นก๋านเสียเวลาเนาะ ถ้าอาตมาลุกงานศพ จากบ้านศพมาแล้วก็จะได้มาเข้ารายก๋านในต๊ายๆ ช่วงแรกนี้ก็จะนิมนต์ท่านอาจารย์ไมตรี ปบปะศรัทธาญาติโยมก่อน งานศพนั้นก็บ่ไก๋ ในหมู่บ้านเฮานี่เนาะ ในบ้านปากตางเจริญเนี่ย ถ้าไก๋ล้ำก็คงบ่ตัน ญาติโยมวันนี้ยุ่งแน่ อาจารย์ไมตรีเปิ้นก็เตรียมเข้ารายก๋าน ถ้าอาตมาไปงานขาวดำไก๋นะ โอ้ วันนี้ลุเลย เอาละ สัญญาณท่านก็เตรียมพร้อม ก็จะได้นิมนต์ท่านอาจารย์ไมตรี ปบปะศรัทธาญาติโยมเนาะ ทักทายท่านมอกปอให้ปอดี อาตมาก็จะได้มอบหมายหื้อเปิ้นได้ดำเนินรายก๋านต่อไป สัญญาณท่านพร้อมแล้วครับ ครับ ครับผม ไหว้สาเน่อครับ สาพระอาจารย์ ครับ ไหว้สาครับ ท่านอาจารย์ไมตรี คเวสโก ต๋อนนี้สัญญาณชัดเจนดี นิมนต์ นิมนต์ไปเรื่อยๆ เน่อ ครับผม ฝาก อาจารย์ ฝากรายก๋าน ขอบพระคุณครับ ครับ ฝากรายก๋าน ฝากศรัทธาตวยเน่อ นิมนต์ครับ สาธุ สาธุ ครับ นะมัตถุรัตนตยัสสะ ขอนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า และพระสังฆเจ้า กราบไหว้สาครูบาอาจ๋ารย์ทุกรูปทุกต๋นตี้เปิดฮับฟังรายก๋านของสถานีวิทยุคลื่นนี้ในเวลานี้ทุกรูป เบื้องต้นเกล้ากระผมก็ต้องขอกราบไหว้สาบารมีธรรม ฝากน้อมรำลึก ฝากความเคารพ น้อมถวายความเคารพแด่พระเดชพระคุณหลวงพ่อครูบาพรหมา พรหมจักโก ซึ่งเป๋นตี้เคารพสักการะอย่างสูงยิ่ง ขอเจริญพรบรรดาศรัทธาสาธุชนทุกคนทุกท่าน ตี้ก่ำลังฮับฟังรายก๋านของสถานีวิทยุคลื่นสีขาว โดยท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม หรือว่าท่านพระครูอภิวัฒน์วิกรม เจ้าอาวาสวัดปากทางเจริญ ซึ่งเป๋นผู้นิมนต์อาตมาภาพมาอู้จ๋าปราศรัยกับศรัทธาสาธุชนตังหลายในคลื่นนี้ ก็เป๋นก๋านเปิดตั๋วครั้งแรกเนาะ เป๋นก๋านประเดิม ในโอกาสตี้ได้พบปะกับท่านพระอาจ๋ารย์ และก็มีก๋านสานเสวนากั๋น เล่าเก๊าเล่าป๋ายกั๋น ท่านก็เลยจวนมา เปื้อตี้จะพบปะกับศรัทธาประชาชนในภาคเหนือต๋อนบน ผ่อคลื่นแล้วก็ค่อนข้างจะครอบคลุมหลายพื้นที่ เป๋นปีติธรรมอย่างนึ่งตี้เกิดขึ้นกับตั๋วอาตมาภาพ เนื่องจากกิตติศัพท์ของท่านพระครูเฮาค่อนข้างจะโด่งดังในเรื่องของก๋านสร้างสรรค์สื่อตี้มีคุณภาพ พยายามทำหรือสร้างคุณประโยชน์มากมายมหาศาล โดยเฉพาะอย่างยิ่งคุณประโยชน์ตางด้านก๋านสืบสานพระพุทธศาสนา ซึ่งเป๋นศาสนาตี้หมู่เฮาเจ้าข้าต่างก็หื้อความเคารพนับถือ เกิดมาบ่ต้องทำอะหยัง ป้อก็ดีแม่ก็ดี ไปขอใบเกิดตี้สำนักทะเบียน เปิ้นก็จะถามละว่า เออ นับถือศาสนาอะหยัง ป้อนับถือพุทธ แม่นับถือพุทธ ลูกก็ต้องนับถือศาสนาพุทธเป๋นอัตโนมัติ มักจะเป๋นอย่างนี้เสมอไป เพราะฉะนั้นก๋านนับถือศาสนาพุทธของเฮา ถึงแม้ว่าจะบ่ได้สมัครโดยความสมัครใจ๋ เป๋นไปโดยอัตโนมัติต๋ามวิถีบรรพบุรุษตี้เปิ้นนับถือมา ต่อมา ต่อมาเฮาเข้าวัดเข้าวาโดยบุพการีชน ป้อแม่ปู่ย่าตายายไปวัด ก็เกิดก๋านซึมซับและเข้าใจ๋ในหลักการของพระพุทธศาสนาได้ในระดับนึ่ง แล้วเฮาก็ถือว่ายอมฮับในความเป๋นชาวพุทธนั้น ซึ่งเรื่องต่างๆ เหล่านี้นะ หมู่เฮาเจ้าข้าตังหลายก็ต้องฮับฮู้ตวยกั๋นว่า ความเป๋นชาวพุทธนะ ถือว่าเป๋นโจคดี โจคดี มีฝรั่งเปิ้นมาบวชในพระพุทธศาสนา หลายตี้หลายแห่ง โดยเฉพาะอย่างยิ่งในประเทศไทย มีหลายต๋นหลายองค์ บางรูปบางต๋นได้รับพระราชทานสมณศักดิ์พัดยศ เป๋นพระครูก็มี เป๋นเจ้าคุณก็มี ในหลายๆ ระดับชั้น ซึ่งมีอยู่ครั้งนึ่ง พระฝรั่งรูปนึ่งได้รับพระราชทานสมณศักดิ์พัดยศจากพระบาทสมเด็จพระเจ้าอยู่หัว ก็มีนักข่าวไปสัมภาษณ์ ฝรั่งคนนั้นเปิ้นเป๋นคนสัญชาติอเมริกัน เปิ้นบอกว่าเปิ้นเกิดในประเทศที่ขาดแคลน และได้มาอยู่ในประเทศที่เป็นมหาอำนาจ รู้สึกว่ามีความภาคภูมิใจ ตี้ได้เข้ามาบวชในพระพุทธศาสนาในประเทศไทย ซึ่งเป็นประเทศมหาอำนาจทางด้านความรู้เกี่ยวกับพระพุทธศาสนา โอ้ ฟังแล้วซาบซึ้งใจ๋ เปิ้นยอมฮับว่าประเทศไทยเนี่ย คนไทยเป๋นผู้ตี้มีความ เป๋นผู้มีโจคดี ตี้ประชากรส่วนใหญ่ในประเทศไทยนับถือพระพุทธศาสนา ไปตังใดก็มีก้าวัดวาอาราม มีศาสนสถาน มีศาสนบุคคล ทำหื้อเปิ้นเกิดความสนใจ๋ ก็เลยเข้าไปศึกษาศาสนธรรม เนี่ย องค์ประกอบของพระพุทธศาสนามีหลายอย่างเนาะ ศาสนสถานก็คือ วิหาร กุฏิ โบสถ์ ศาลา อย่างหมู่นี้เปิ้นฮ้องว่าศาสนสถาน ศาสนบุคคลก็คือตุ๊เจ้าพระเณร ตลอดเถิงอุบาสกอุบาสิกาตี้นับถือพระพุทธศาสนา นี่เป๋นศาสนบุคคล แต่ศาสนธรรมล่ะ ศาสนธรรมก็คือกำสั่งกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้พระองค์สั่งสอนไว้เมินและตั้งแต่ 2,500 กว่าปี๋มาละ เถิงแม้ว่ากาลเวลามันจะล่วงเลยไปขนาดไหนก็ต๋าม ก๋านปฏิบัติธรรมเหล่านั้น เปิ้นบอกว่ายังหื้อผลเหมือนเดิม บ่เปลี่ยนแปลง ถ้ามีก๋านปฏิบัติต๋ามเนื้อธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าแล้ว จะเป๋นผู้ได้รับผลแห่งก๋านปฏิบัตินั้นโดยบ่สงสัย โดยไม่สงสัย ฝรั่งคนนี้ต้านก็เลยตัดสินใจ๋สละทรัพย์สมบัติตี้มีอยู่เมืองนอกเข้ามาบวชในพระพุทธศาสนา ศึกษาธรรม และก็สอบบาลีนักธรรม จ๋นได้เปรียญธรรม ได้นักธรรมชั้นเอก และก็ปฏิบัติก๋านในก๋านเผยแผ่พระศาสนาหื้อกับชาวต่างประเทศ หื้อแก่ชาวไทย ความซาบเถิงพระเนตรพระกรรณของพระบาทสมเด็จพระเจ้าอยู่หัว พระบาทสมเด็จพระเจ้าอยู่หัวก็เลยทรงพระกรุณาโปรดเกล้าโปรดกระหม่อมพระราชทานสมณศักดิ์พัดยศหื้อต้าน เนี่ยเป๋นคุณประโยชน์ตี้เกิดขึ้นกับหมู่เฮาเจ้าข้า โดยตี้เฮาบางครั้งเหมือนกับใก้เกลือกิ๋นด่าง คือมีพระพุทธศาสนาอยู่กับตั๋วกับต๋น อยู่กับบ้านกับจอง อยู่กับสังคม กลับบ่ฮู้คุณค่าของพระพุทธศาสนานั้นเต้าตี้ควร เอาใจ๊ประกอบในก๋านกรอกใบสำคัญต่างๆ นับถือศาสนาหยัง นับถือศาสนาพุทธ ทีนี้ถ้าจะถามว่าพระพุทธศาสนาคืออะหยัง หลายคนก็ตอบยาก บางคนก็ตอบได้ บางคนเนี่ยก็ยังสงสัยในกำตอบตั๋วเก่าอยู่ เนี่ยถามว่าพระพุทธศาสนาคืออะหยัง พระพุทธศาสนา เฮาก็แยกออกเป๋นสองกำเนาะ พระพุทธกับศาสนา ศาสนาคืออะหยังนะ ศาสนาก็คือคำสอน พุทธะคืออะหยัง คือผู้รู้ ผู้ตื่น ผู้เบิกบาน เพราะฉะนั้นพระพุทธศาสนาก็คือคำสอนของผู้รู้ ผู้ตื่น ผู้เบิกบาน ถ้าเข้าใจ๋อย่างอี้แล้ว เฮาก็จะฮู้ว่าเฮานับถือพระพุทธศาสนาก็คือนับถือคำสอนของผู้รู้ ผู้ตื่น ผู้เบิกบาน และผู้รู้ ผู้ตื่น ผู้เบิกบานนั้นคือใผ เฮาก็ไปรำลึกเถิงคุณของพระรัตนตรัยตี้เฮาเกยสวดกั๋น เกยต้องกั๋น เกยว่า เกยท่องบ่นกั๋นจ๋นจ๋ำขึ้นใจ๋ คุณของพระรัตนตรัยมีสามประก๋านเนาะ พระพุทธ พระธรรม พระสงฆ์ คุณของพระพุทธเฮาก็เกยใจ๊สวดกั๋นว่ากั๋นจ๋นจ๋ำอะ ถ้าตุ๊ลุงจะว่าไปสักหน่อย ศรัทธาสาธุชนก็คงจะว่าตวยได้ เช่นอย่างกำว่า อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ อันนี้คือคุณของพระพุทธเจ้า คุณของพระพุทธเจ้านั่นก็คือ อิติปิโส ภะคะวา เพราะเหตุดังนี้แหละ พระผู้มีพระภาค พระผู้มีพระภาคนั่นก็มีความหมายเหมือน พระผู้มีพระภาคคือผู้จำแนกแบ่งเรื่องราว อันใดเป๋นกุศล อันใดเป๋นความดี อันใดเป๋นความเลว อันใดควรปฏิบัติ อันใดควรเว้น พระผู้มีพระภาคเจ้า อรหัง เป๋นพระอรหันต์ เป๋นพระอรหันต์ก็คือเป๋นผู้หมดแล้วซึ่งกิเลสาสวะทั้งปวง บ่มีโลภ บ่มีโกรธ บ่มีหลง สังโยชน์ทุกข้อพระองค์ทรงตัดออกหมด เป๋นพระอรหันต์ เป๋นผู้สิ้นแล้วซึ่งเยื่อ สิ้นแล้วซึ่งเชื้อแห่งกิเลสตี้จะพึงเวียนว่ายต๋ายเกิดแถม อรหัง เป๋นพระอรหันต์ สัมมาสัมพุทโธ เป๋นผู้ตรัสรู้ชอบได้โดยพระองค์เอง ก๋านตรัสรู้ชอบโดยพระองค์เองนี่ก็หมายถึงว่า ขั้นตอนของก๋านตรัสรู้น่ะ บ่มีใผมาสอน บ่มีใผมาบอก ว่า เออ ต้านทำอย่างอั้น ต้านทำอย่างอี้ แล้วจึงมีดวงต๋าหันธรรม บ่ใจ้ แต่ต้านมาบำเพ็ญสมณธรรมด้วยตั๋วของพระองค์เอง พระองค์เองทรงออกผนวชเมื่อมีพระชนมายุใน 29 พรรษา ออกทรงผนวช แล้วก็บำเพ็ญสมณธรรมในหลายรูปแบบ เริ่มต้นก็ไปศึกษาสำนักครูบาอาจ๋ารย์ต่างๆ เพราะใน เปิ้นฮ้องว่ามัธยมประเทศ ก็คือประเทศอินเดียนี่ เป๋นสำนัก เป๋นประเทศตี้มีผู้รู้ มีนักปราชญ์ มีบัณฑิตมากมาย ทุกคนก็ใฝ่เพื่อความหลุดพ้น ตั้งสำนักศึกษา เอาลูกศิษย์ลูกหามามากมาย พระพุทธองค์ก็ทรงตรองแล้วว่าจะไปเฮียนกับใผดี ในตี้สุดก็ไปเฮียนกับอุทกดาบส จบแล้ว เสี้ยงหมดอะ เสี้ยงวิชาของอุทกดาบสละ อุทกดาบสก็บอกว่า เธอบ่ต้องไปไหนละ มาอยู่นี่ จะหื้อเป๋นครู ต๋อนนั้นยังเป๋นพระโพธิสัตว์อยู่ ยังบ่ได้เป๋นพระพุทธเจ้าเตื้อ พระโพธิสัตว์ก็คือผู้ใฝ่รู้ ผู้ต้องก๋านความรู้ ผู้ต้องก๋านความหลุดพ้น บ่เอา พระโพธิสัตว์ต๋อนนั้นบ่เอา ยอมตี้จะไปเซาะสำนักอื่นแถม ก็ไปหาอาฬารดาบส เฮียนกับอาจ๋ารย์อาฬารดาบสแถม เฮียนบ่เมิน จบหมด ได้ฌานได้หยัง แต่ก็บ่ใจ้ตางหลุดพ้น บ่ใจ้ตางหลุดพ้น เยียะอย่างใดดี เสร็จเรียบร้อยก็เลยหนีเข้าป่า จ๋ำเฮาจะต้องปฏิบัติตั๋ว ปฏิบัติตนหื้อเคร่งครัด นั่นก็คือเข้าสู่ขั้นตอนของก๋านบำเพ็ญทุกขกิริยา ในองค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ย ตึงบำเพ็ญทุกขกิริยาแล้วก็ โอ้โห ค่อนข้างจะลำบาก อดอาหารก่อน ต่อมาก็อดน้ำ จ๋นในตี้สุดร่างก๋ายผอมโซ ซึ่งห้วงแห่งก๋านปฏิบัติน่ะ จะมีกำกล่าวอยู่กำกล่าวนึ่ง ตี้เฮามักจะจ๋ำกั๋นว่า กดพระทนต์ด้วยพระทนต์ กดพระตาลุด้วยพระชิวหา จ๋นพระเสโทไหลออกจากพระกัจฉะ จ๋นพระเสโทไหลออกจากพระกัจฉะ กดพระทนต์ด้วยพระทนต์ก็คือเอาเขี้ยวกัดกั๋น อดเอา อดเอา กดพระตาลุด้วยพระชิวหา ก็กดเพดานบนน่ะ ด้วยลิ้น อดเอา จ๋นพระเสโทไหลออกจาก จ๋นเหงื่อพลั่งพลูออกจากร่างก๋าย ในตี้สุดร่างก๋ายก็ซูบผอมซวนเซล้มไปบ่ฮู้จักเตื้อ โอ้ ทำไปทำมาพระองค์ก็มาคิดได้ว่า จ๋ำเฮาจะต้องมาสิ้นชีวิตโดยบ่ได้เรื่องอย่างอี้ลูนี่ บำเพ็ญเถิงขั้นนี้แล้วก็ยังบ่ใจ้ตางตรัสรู้เตื้อกา ก็เลยบอกหื้อปัญจวัคคีย์ตังห้าตี้มาอุปัฏฐากต๋อนนั้น ว่าขอเตรียมข้าวป๋าอาหารมาหื้อฉันใหม่ ฉันจะเริ่มปฏิบัติใหม่ละ ฉันจะเปลี่ยนแนวทางปฏิบัติละ ตี้ปฏิบัตินี้บ่ใจ้แนวทางแห่งก๋านตรัสรู้ ปัญจวัคคีย์ก็เซาะผลหมากรากไม้ข้าวป๋าอาหารมาถวาย แล้วก็มาอู้กั๋น ปัญจวัคคีย์ โอ้ มันได้ความละ โคตมะตรงนี้บ่ไหวละ ขนาดบำเพ็ญทุกขกิริยาเกือบต๋ายก็ยังบ่บรรลุธรรม บ่าเดี่ยวมาเป๋นคนกิ๋นข้าวป๋าอาหารอย่างเก่าบ่ได้ ถ้าอย่างอี้นี่แสดงว่าหลุละ ไปผิดละ หมู่เฮาปากั๋นหนีไปเหียเต๊อะ บัดนี้บ่ได้ประโยชน์ตี้จะมาเฝ้า ปัญจวัคคีย์ก็เลยหนีออกจากป่า ตี้พระพุทธองค์ทรงบำเพ็ญสมณธรรมตี้หั้น กลับเป๋นก๋านดี พระพุทธองค์ก็เริ่มฟื้นฟูร่างก๋าย หื้อคืนสภาพเหมือนเดิม ใจ๊เวลาพอสมควร แล้วจ๋นกระทั่งเถิงวันขึ้น 14 ค่ำ เดือน 6 ความจริงบ้านเฮาก็จะเป๋นเดือน 8 ถ้าเป๋นเดือนเหนือก็เดือน 8 ถ้าเป๋นเดือนใต้ก็จะเป๋นเดือน 6 พระพุทธองค์ก็ทรงนั่งประทับตี้ปื๊นเก๊าสรีมหาโพธิ์ ตั้งสัจจะปณิธานว่า หากเฮานั่งทำสมาธิอยู่ตี้นี่ บ่บรรลุธรรม เฮาจะบ่ยอมลุกจากอาสนะนี้ ก็บำเพ็ญสมณธรรม บำเพ็ญสมณธรรมโดยเฉพาะอย่างยิ่งต๋อนใก้รุ่ง ก็เกิดญาณทั้งสามญาณ อาสวักขยญาณ ปุพเพนิวาสานุสติญาณ จุตูปปาตญาณก่อน แล้วก็อาสวักขยญาณ แล้วก็ปุพเพนิวาสานุสติญาณตวยมา จ๋นเกิดดวงต๋าหันธรรม เนี่ยเป๋นสัมมาสัมพุทธะ ตรัสรู้ชอบได้โดยพระองค์เอง เป๋นสัมมาสัมพุทโธ วิชชาจรณะสัมปันโน เป๋นผู้ถึงพร้อมด้วยวิชชาและจรณะ ถึงพร้อมด้วยวิชชาจรณะก็หมายถึงวิชชาก็คือความรอบรู้ รู้ในเหตุ รู้ในผล รู้ในสัจธรรมตี้เป๋นจริง รู้อริยสัจสี่ เป๋นวิชชา อริยสัจสี่ก็คือตุ๊กข์ สมุทัย นิโรธ มรรค ตุ๊กข์คือสภาวะตี้ทนบ่ได้ สมุทัยคือเหตุหื้อเกิดตุ๊กข์ ตุ๊กข์นี่มันเกิดจากอะหยัง เกิดจากสมุทัย นิโรธคือความดับทุกข์ จะดับทุกข์ได้ก็ต้องไปสู่มรรค พระพุทธองค์ทรงฮู้เถิงเรื่องอริยสัจสี่ ก็วิเคราะห์ธรรมไปเรื่อยๆ จ๋นใก้รุ่งตรัสรู้ธรรมแล้ว นางสุชาดาก็เอาข้าวป๋าอาหารมาถวาย ก็นึกว่าเป๋นเตวดาอย่างตี้ว่ากั๋น นี่คือสัมมาสัมพุทโธ วิชชาจรณะสัมปันโน วิชชาจรณะสัมปันโน คือถึงพร้อมด้วยวิชชาและจรณะ จรณะก็คือก๋านประพฤติปฏิบัติ ก๋านท่องเที่ยวไปในโลกกว้างนี้ พระองค์ทำเพื่อคุณูปการแก่เวไนยสัตว์ โดยบ่หลีก โดยบ่เลือกชั้นวรรณะ โดยบ่เลือกชั้นวรรณะ บำเพ็ญประโยชน์ตี้มีคุณูปการต่อชนทุกชั้น ในสมัยนั้นประเทศอินเดียถือวรรณะเป๋นเรื่องใหญ่ เป๋นเรื่องสำคัญ วรรณะในสมัยนั้นก็จะมีวรรณะหลักๆ อยู่สี่วรรณะ แล้วก็มีแถมชั้นนึ่ง เป๋นชั้นตี้ห้า ชั้นตี้ต่ำลงไป วรรณะตังสี่ก็คือวรรณะกษัตริย์ วรรณะพราหมณ์ วรรณะแพทย์ วรรณะสูตร กษัตริย์ พราหมณ์ แพทย์ สูตร สี่วรรณะ ทีนี้ไอ้ตั๋วตี้ต่ำลงไปกว่าวรรณะตังสี่ก็จะมีแถมระดับนึ่ง เปิ้นฮ้องว่าจัณฑาล จัณฑาล จัณฑาล จัณฑาลนี่ก็หมายถึงบุคคลที่เกิดจากก๋านสมรสข้ามวรรณะ ลูกเกิดออกมาเปิ้นฮ้องว่าจัณฑาล บ่มีใผคบ เป๋นคนเลว เป๋นคนตี้บ่มีคนเข้าหา เป๋นคนที่พึงรังเกียจ พระพุทธองค์ประกาศสัจธรรมโดยบ่ถือชั้นวรรณะ แม้พระองค์เองจะเกิดมาในตระกูลกษัตริย์ ในศากยวงศ์ พระองค์ก็ทรงเข้าถึงชนทุกเผ่า ชนทุกชั้น ตั้งแต่วรรณะกษัตริย์ วรรณะพราหมณ์ วรรณะแพทย์ วรรณะสูตร จนกระทั่งจัณฑาล เอาบุคคลทุกหมู่เหล่าหมู่นี้เข้ามาบวชในพระพุทธศาสนา เกิดดวงต๋าเห็นธรรม สำเร็จเป๋นพระอรหัตตมรรค อรหัตตผลมากมายก่ายกอง เนี่ย สาธุชนตังหลาย วิชชาจรณสัมปันโน นี่คุณของพระพุทธเจ้านะ สุขโต แปลว่าเป๋นผู้เสด็จไปแล้วด้วยดี สุ แปลว่าดี คโต แปลว่าไป ไปแล้ว สุขตะ แปลว่าผู้ไปแล้วด้วยดี บางครั้งเฮาจะฮ้ององค์ เรียกนาม พระนามของพระองค์ว่าพระสุคต พระสุคตก็คือพระสุขโตนั่นเอง วิชชาจรณสัมปันโน สุขโต เป๋นผู้เสด็จไปแล้วด้วยดี ไปตี้ไหนก็บ่มีพิษมีภัยกับใผ มีแต่คุณประโยชน์ ความเป๋นสุขโตขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ย อาตมาเกยมีประสบการณ์อยู่ครั้งนึ่ง บ่ใจ้ว่าไปพบพระพุทธเจ้านะ ไปพบก๋านจัดงานในพื้นที่นึ่ง มีก๋านจัดโต๊ะหมู่ปู๋จา ก๋านจัดโต๊ะหมู่ปู๋จานี่หมู่เฮาก็ฮู้เนาะ ว่าจะต้องเป๋นเอาโต๊ะหมู่หลายๆ ตั๋วมาตั้งไว้ ตั๋วบนสุดก็จะเป๋นพระพุทธรูป นอกจากนั้นก็จะมีเตียน มีธูป มีแจกัน เตียน ธูป แจกัน เป๋นเครื่องสักการะพระรัตนตรัย แต่มีพระพุทธรูปเพียงนึ่งองค์ตี้อยู่บนโต๊ะหมู่ ต๋อนนั้นอาตมาได้ไปจัดสถานตี้อี้เต๊อะ จัดเสร็จเรียบร้อยแล้ว มรรคนายกหรือป้ออาจ๋ารย์เปิ้นบ่ได้อยู่ในขณะตี้จัดพิธีตรงนั้น แหมสักกำนึ่งป้ออาจ๋ารย์เปิ้นมาแหละ เปิ้นมาหันใส่ เปิ้นก็โวยวาย เปิ้นบอกว่า โห ใผมาจัดโต๊ะหมู่ปู๋จา จัดสถานตี้อย่างอี้นี่ ไปหาเจ้าภาพ เจ้าภาพก็ถามว่า มันเป๋นจาใด ป้ออาหนาน ป้ออาจ๋ารย์ โอ้ มันบ่ถูก ขึด มันขึดอย่างใดน่ะ ก็ฟังเนาะ เอาลักฟัง เอาต๋อนนั้นอาตมาก็อยู่ฮะ ลักฟังป้ออาจ๋ารย์เปิ้นจะว่าจาใด เปิ้นก็บอกว่า โอ้ ใผว่าสักเตื้อ เอาพระพุทธรูปหันหน้าไปตางทิศตะวันตก มันขึด เปิ้นบ่หันหน้าพระพุทธรูปไปตะวันตกสักเตื้อ เจ้าภาพก็หน้าบ่าเฮเกะกังสดมา ถามว่า อาจ๋ารย์ อย่างใดนี่ จัดโต๊ะหมู่ป้ออาจ๋ารย์เปิ้นว่าจาอี้อะ เออ บ่เป๋นหยัง ก็เดี๋ยวจะอู้กับป้ออาจ๋ารย์เปิ้นเนาะ อ๋อ อันจ้วยอู้กำเนิด ถ้าจะเปลี่ยนอย่างใดก็บอกกำ ก็เลยฮ้องป้ออาจ๋ารย์มา ป้ออาจ๋ารย์ มานี่กำลอ แนะนำตั๋วหื้อเปิ้น เสร็จเรียบร้อยก็บอกว่า พระพุทธรูปเนี่ยเสมือนนึ่งพระพุทธเจ้า ปรากฏอยู่ตี้ใด เป๋นตี้ฮู้ตวยกั๋นว่า นั่นคือเฮาจะได้ประโยชน์จากพระพุทธองค์ละ เพราะฉะนั้นถ้าหากจะไปจ๋ำกัดว่าพระพุทธเจ้าจะต้องหันหน้าไปตางทิศใต้ ทิศตะวันออก ทิศเหนือ ตางอั้นน่ะ ทิศตะวันตกบ่หื้อหันหน้าไป แสดงว่าเวไนยสัตว์ตี้อยู่ทิศตะวันตกก็บ่ได้ประโยชน์จากคำสอนของพระพุทธองค์กะ พระพุทธองค์ผินหน้าไปทิศใด ทิศนั้นย่อมได้รับประโยชน์ บ่มีขึด ป้ออาจ๋ารย์ พระพุทธองค์ชนะหมดเรื่องขึดเรื่องจ๋า จะอย่างใดก็ต๋าม ป้ออาจ๋ารย์จะเจื้อจะสนิทบ่สนิทใจ๋ พิธีกรรมตรงนี้จัดอย่างอี้ก็ขอหื้อมันแล้วก่อนเนาะ เดี๋ยวเฮาก้อยมาเสวนากั๋น ป้ออาจ๋ารย์เปิ้นก็ถอยออกไปแบบบ่ค่อยปอใจ๋เต้าใด เออ เอาอั้นก็ได้ เปิ้นก็ออกไป เสร็จเรียบร้อยแล้ว หลังจากเสร็จพิธีกรรมพิธีก๋าน ป้ออาจ๋ารย์เปิ้นก็ได้จะกึ๊ดตวยนะเนาะ ก็บวชมาเป๋นน้อยเป๋นหนานเหมือนกั๋นนะ จ๋นเสร็จพิธีเสร็จเรียบร้อยแล้วปิ๊กมา โอ้ มายกมือไหว้ปะหลกปะหลก ปู๊ ต้านอาจ๋ารย์ ผมเข้าใจ๋ละ แต๊ๆ เฮ้ย มันบ่มีขึดกับพระพุทธเจ้า พระพุทธเจ้าหันหน้าไปตางทิศใดย่อมเอื้อประโยชน์แก่เวไนยสัตว์แต๊ๆ โอ้ กำนี้ผมจะเข้าใจ๋เป๋นอย่างอี้ เข้าใจ๋ใหม่ละ อย่างนี้เป๋นต้น เนี่ย สุขโต เป๋นผู้ไปแล้วโดยดี ไปตี้ไหนก็ได้ประโยชน์ นะ นี่คุณของพระพุทธเจ้าข้อนึ่ง โลกวิทู เป๋นผู้ฮู้แจ้งโลก โลกนี่มันมีหลายอย่างเนาะ โลกมนุษย์ โลกคือแผ่นดิน โลกคือสัตว์ โลกคือเปรตอสุรกาย สัตว์นรก เดรัจฉาน โลกคือเตวดาต่างๆ พระพุทธองค์ทรงฮู้อุปนิสัยของบุคคลเหล่านั้นหมด ก่อนตี้พระพุทธองค์จะออกบิณฑบาตในแต่ละเจ๊าแต่ละวัน พระองค์จะเสด็จเดินจงกรมก่อน พิจารณาหาเวไนยสัตว์ว่าวันนี้จะไปโปรดใผ จะใผเถิงอุปนิสัยตี้จะฮู้ธรรมละ จะตรัสรู้ธรรมละ พระพุทธองค์จะทรงวิเคราะห์หื้อก่อน โดยพุทธวิสัย ในตี้สุดพระพุทธองค์ก็ทรงระลึกได้ ฮู้ได้ว่าคนนั้นคนนี้จะใก้จะไก๋ พระพุทธองค์ก็เสด็จไปโดยพุทธลีลา แล้วก็ไปโปรด เนี่ย โลกวิทู พระองค์ฮู้แจ้งโลก ฮู้อุปนิสัยของคนหมด อย่างคนมานั่งฟังธรรมเป๋นร้อยเป๋นปัน พระพุทธองค์ก็จะเพ่งพินิจละว่าในหมู่คนตี้มานั่งฟังธรรมเนี่ย ใผเป๋นคนตี้มีอุปนิสัยแก่กล้าเหลือเปิ้น ใผตี้มีอุปนิสัยแก่กล้าเหลือเปิ้น กึ๊ดไปกึ๊ด ตรวจสอบโดยญาณวิถีแล้ว ก็ฮู้ แล้วก็แสดงธรรมเจาะจงกับบุคคลคนนั้น คนคนนั้นฮู้ธรรมเสร็จเรียบร้อยแล้วก็จะมากราบ มาขอบวช มาขอเป๋นพุทธมามกะ คนอื่นเห็นแล้วก็จะเกิดความอัศจรรย์ใจ อย่างนี้เป๋นต้น โลกวิทูเป๋นผู้ฮู้แจ้งโลก อนุตตโรปุริสธรรมสารถิ เป๋นผู้ฝึกบุคคลที่สมควรฝึกได้อย่างไม่มีใครยิ่งกว่า เนี่ย ใผจะดื้อด้านขนาดไหน อย่างองคุลิมาล ฆ่าคน โอ้โห ประวัติโชกโชน บ่มีใผปราบได้ละ พระเจ้าแผ่นดินจะยกทัพไปปราบละ จะยิงขว้างละ จะเอาต๋ายละ พระพุทธองค์ทรงตรวจสอบ องคุลิมาลก็บ่ใจ้คนเลวร้ายปานนั้นล้ำเหลือ เกิดความหลงผิด เพราะไปเจื้อกำยุยงของคน ว่าถ้าฆ่าคนเถิงเต้าอั้นจะได้เป๋นอมตะ จะบ่มีใผมาทำร้าย จะบ่ต๋าย จะมีชีวิตเป๋นอมตะ ก็เลยไล่ฆ่าคน พระพุทธองค์ก็เสด็จไปโปรด ยอม หันก่อ องคุลิมาลตึงบ่ฟังใผแล้ว ก็พร้อมตี้จะเอาชีวิตเข้าทุ่มเทละอี้เต๊อะ ในตี้สุดก็สามารถปราบได้ เป๋นผู้ฝึกบุคคลที่สมควรฝึกได้อย่างไม่มีใครยิ่งกว่า นี่คือพระพุทธเจ้า และต่อไปคืออะหยัง ตะกี้เป๋นอนุตตโรปุริสธรรมสารถิ เป๋นผู้ฝึกบุคคลที่สมควรฝึกได้อย่างไม่มีใครยิ่งกว่า สัตถาเทวมนุสสานัง สัตถาคือครู เทวมนุสสานัง ของเตวดาและมนุษย์ทั้งหลาย เป๋นครูผู้สอนของเทวดาและมนุษย์ทั้งหลาย สาธุชนทั้งหลาย เตวดานี่ก็ต้องมาฟังธรรมของพระพุทธเจ้านะ เตวดาตี้เป๋นชกามาพจร คือสวรรค์หกจั๊นเนี่ย ยังต้องเที่ยวในกามอยู่ ยังหมกมุ่นอยู่ในเรื่องของกามอยู่ เปิ้นฮ้องว่าชกามาพจร มีหกจั๊น เป๋นสวรรค์จั๊น หกจั๊นตี้ท่องเที่ยวในกามอยู่ ตั้งแต่จาตุมหาราชิกา ตาวติงสายามา ตุสิตา นิมมานรตี ปรนิมมิตวสวัสดี หกจั๊นเนี่ยยังท่องเที่ยวอยู่ เพราะฉะนั้น อุปนิสัยของเตวดาบางคนก็ใฝ่ฮู้ ก็ต้องมาถามธรรมะขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เพื่อหื้อเกิดความเข้าใจ๋ ก็ได้ฮู้ธรรมกั๋นไป เนี่ย เพราะฉะนั้นพระพุทธเจ้าจะสอนทั้งเทวดาและมนุษย์เป๋นครูผู้สอน สัตถาเทวมนุสสานัง พุทโธ เป๋นผู้รู้ ผู้ตื่น ผู้เบิกบาน ภควา เป๋นผู้จำแนกธรรมสั่งสอนสัตว์ จำแนกธรรม คนนี้ควรจะเอาธรรมอะหยังมาสอน คนนี้ควรจะเอาธรรมอะหยังมาสอน นี่คุณของพระพุทธเจ้า ถ้านับเป๋นกำแล้ว ก็ได้ 56 กำดอก คุณของพระพุทธเจ้า ตั้งแต่อิติปิโสภะคะวะ อะระหังสัมมา นี่คุณของพระพุทธเจ้า เปิ้นบอกว่าบทสรรเสริญคุณของพระพุทธเจ้านี่มา 56 กำ อันเนี้ยสาธุชนตังหลาย ก๋านนับถือพระพุทธศาสนานั่นก็คือนับถือกำสอนของพระพุทธเจ้า เจื้อในกำสอนของพระพุทธเจ้า และพระพุทธเจ้ามีพระคุณอะหยังพ่องตี้เฮาจะต้องไปเคารพเจื้อถือ ก็พระคุณอย่างตี้อาตมาตุ๊ลุงได้ว่าไป แล้วคุณของพระธรรมลอ คุณของพระสงฆ์ลอ ก็เดี๋ยวจะว่ากั๋นไป เบื้องต้นตกลงกั๋นก่อน เวลานี้ ขณะนี้ เวลาเต้าใดอะ 20 นาฬิกา 40 นาทีเนาะ 20 นาฬิกา 40 นาที เอาอย่างอี้บ่ โดยประมาณ 21 นาฬิกา เฮาก็จะลองโฟนอินกั๋นพ่อง ทักทายปราศรัยกั๋นพ่อง บ่เอาดีกว่า เอา 45 เนี่ย เอา 20 นาฬิกา 45 นาที แหม 4 นาทีเน่อ ถ้าใผใค่สนทนาปราศรัยกับตุ๊ลุงไมตรี คเวสโก อู้ไปนี่ก็บ่ฮู้ใผฟังพ่อง มีคนฟังพ่องก็ บ่าลังได้ยินเสียงปิดวิทยุหนีกั๋นหมด เหียก้าอี้นะ ตุ๊ลุงก็ง่อมเหมือนกั๋นเน่อ เอาละ เวลา 20 นาฬิกา 45 นาที ลองโทรมาเน่อ เพื่อตี้จะแลกเปลี่ยนเฮียนฮู้ซึ่งกั๋นและกั๋น ปี้ฮู้สอง น้องฮู้นึ่ง สิ่งตี้ตุ๊ลุงอู้ไปบางครั้งมันบ่ใจ้ ก็บอกกั๋นได้ ก็พร้อมตี้จะปรับ พร้อมตี้จะแก้ไขหื้อมันถูกต้อง เพื่อความเข้าใจ๋ตี้ถูกต้องของหมู่เฮาจาวพุทธเนาะ เบอร์โทรศัพท์ อ้าว จดไว้เน่อ เกียมจด เบอร์โทรศัพท์ของตุ๊ลุง เดี๋ยวขอกิ๋นน้ำก่อนครับ เบอร์โทรศัพท์ตุ๊ลุงก็ 096 096 896 9 096 968 8969 5612 5612 096 869 5612 ก็ลองผ่อ เผื่อจะมีคนใค่อู้ตวยสักคนสองคนเนาะ เฮาก็จะได้แลกเปลี่ยนเฮียนฮู้ซึ่งกั๋นและกั๋น ซึ่งขณะนี้นั้นอาตมาตุ๊ลุงไมตรีนี่อยู่วัดพระพุทธบาทตากผ้า ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เป๋นวัดตี้ครูบาพรหมา พรหมจักโก ได้มาเป๋นเจ้าอาวาสตี้นี่เป๋นองค์แรก และต้านก็ได้ เอาละ บ่ตันเถิงเวลาจะกลับมาแล้วก็สายมา ลองฮับสายนี้ก่อนเนาะ ฮัลโหล เจริญพรโยม เจ้า เจ้า เดี๋ยวก่อนเน่อ มันยังได้นี่ เสียงมันบ่ดัง จากไหนนี่ ฮะ อ๋อ บ้านนันทารามฝาง โอ้ บริเวณสี่แยกนะกะเนาะ เอ้ย สามแยกกะ ฮะ เว้ย อ๋อ ครับ ครับ เดี๋ยวก่อนเน่อ เดี๋ยวอาตมาพยายามจะแก้ไขตรงนี้อยู่ เสียงมันบ่ดัง สุมมาตวย เสียงบ่ดัง คนก็บ่ได้ยิน นั่น ฮัลโหล กราบนมัสการเจ้า เจ้า จากไหนเจ้านี่ จากแม่ลาพร บ้านป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเชียงรายเจ้า โอ้โห บ้านป่างิ้วกะ เจ้า แม่หยังก่อ แม่ลาเจ้า แม่ลาพรเจ้า โอ้ แม่ลากร จ๋ำตุ๊ลุงไมตรีได้ก่อนี่ เจ้า ลาพรเจ้า แต่ก่อนก็ไปอยู่วัดป่างิ้วเนาะ เออ ยินดีเน่อ กับญาติโยม โอ้โห ทักทายปราศรัยกั๋น ฟังแล้วเป๋นจาใดพ่อง เจ้า เป๋นกติสอนใจ๋ดีเจ้า จ้า จ้า โอ้ ยินดี ยินดีเน่อ โอเค โอเคเนาะ เดี๋ยวสายอื่นมาละ เจ้า ฮัลโหล ฮัลโหล ไหว้สาตุ๊ลุงเจ้า เจ้า จากไหนเจ้า จากแม่สลาดแจ้ซ้อน อำเภอเมืองปาน จังหวัดลำปางเจ้า อ๋อ อำเภอปานเนาะ อำเภอเมืองปาน เออ ฟังชัดเจนดีนะเจ้า ฟังเสียงชัดเจนดีเนาะ เจ้า โอ้ เป๋นจาใดพ่องตังเมืองปาน ฝนตกก่อนี่ ตกแล้วเจ้า แต่ว่าวันซืนนี่ละปูนเปิ้นตกเนาะ ลม แต่ว่าวันซืนนี่ตกน้อยนึ่ง มีลมตวย ยินดีเนาะ ฟังกั๋นไป เจ้า ฟังเนาะ ตุ๊ลุงก็จะได้มีเวลาอู้กับหมู่เฮาแถมนักอยู่เนาะ เจ้า สาธุเจ้า เจ้า สาธุ สาธุ ฮัลโหล เจ้า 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 ตังไหนก่อ บ้านโฮ่ง บ้านอาจ๋ารย์ อ๋อ อาจ๋ารย์พระครูสิริอยู่หั้นเนาะ โยมเพิ่งเกยไปเหมือนกั๋น พระพุทธบาทตัดหน้าเจ้า แต่ว่าคนละปูนต้องเกยมาละ เจ้า เจ้า อาจ๋ารย์พระครูสิริก็ ฟัง 98.75 เพราะวัดห้วยตองสาบเจ้า อ๋อ ค่ะ จ้ะ เออ ดี ดี ชัดเจนดีเนาะ ดีนะ ธรรมะนะเจ้า จ้ะ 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 เออ ก็จะได้อู้จ๋าปราศรัยกั๋นไปแถมนักอยู่ ยินดีเนาะ ฮัลโหล ไหว้สาเจ้า เจ้า จากตังใดจ้า จากแม่บัวคำ อำเภอฝางเจ้า อำเภอฝางกา เจ้า ฝางนี่ตังใดนี่ บ้านแม่บัวคำ บ้านของกลางขึ้นมันดอยคำเจ้า อ๋อ เออ ยังบ่เกยไปฮะ ตังนั้น มันเป๋นตำบลหยังอะ ตำบลแม่งอนนะ อ๋อ ตำบลแม่งอนเนาะ เจ้า เกยไปเหมือนกั๋น ฝางนี่ไปเกือบทุกตำบล เออ ไปเกือบทุกตำบลน่ะ แม่งอน เกยไปบ้านแม่งอนขี้เหล็กอย่างเงี้ย เจ้า ฟัง ยิน วันนั้นพวกนี้เป๋นคนแรกนะเจ้า นะฮะ ยินดีนะแม่เนอะ เออ เจ้า ได้ฟังกั๋น เอิ้นกั๋น โอ้ ยินดีปรีดาแต๊ๆ สาธุ เจ้า สาธุครับ สาธุ เจ้า จ้า ฮัลโหล เจ้า เจ้า ไหว้สาเจ้า เจ้า จากไหนเจ้าเนี่ย เจ้า ตำบลแจ้ซ้อน อำเภอเมืองปาน ลำปางเจ้า โอ้ แจ้ซ้อนปู้นนักเนาะ โอ้ ตังเมืองปาน โอ้ โอ้ เมืองปานนี่ เจ้า วันนั้นจะไปฟังหมอลำมันแล้วเจ้า เออ เมื่อวันศุกร์เนาะ เจ้า เออ เมื่อวันศุกร์ เจ้า ก็ฟังกั๋นครับ และยินดีเนอะ เอิ้นมาตั๊กตายกั๋นนะ สุขสบายกั๋นดีเนาะ เจ้า โควิดโคแวดนี่เป๋นจาใดกั๋นพ่อง โอ้ ระบาดหนักพ่อง แหมน้อย แหมน้อย เฮาก็จะเกยคุ้นชินกับมัน เออ ยินดีเนอะ เจ้า บ่กั๋ว บ่กั๋ว บ่ไปไหนเนาะ เออ แม่นละ ป้องกั๋น ป้องกั๋นตั๋วใผตั๋วมันเจ้า เจ้า ป้องกั๋นตั๋วเหีย คือปลอดภัยเหีย สุดยอดละ เออ ยินดีเนอะ เจ้า ยินดีเนอะ ตั๊กตายกั๋นนะ เจ้า จับอันนี้ตลอดไปหลายเจ้าแหละ นะ ท่านอาจารย์เปิ้นก็มา คือมาเข้ามาเป๋นช่วงเนี่ย วันนี้วันพุธเนาะ ก็คือ เจ้า 2 ทุ่มจ๋นเถิง 4 ทุ่มอี้ลอ ถ้าอย่างใดก็เดี๋ยวก็ เออ ดูกั๋นอยู่ ดีเนาะ จะได้ฟังครูบาอาจารย์หลายต๋นหลายองค์ เจ้า แปลกก็แปลกนะเนาะ อาจารย์แต่ละต๋นละองค์นี่ฟังมานะ มันธรรมะเปิ้นบ่เหมือนกั๋น มันมีซ้ำเลยเนาะ แนวใผ มันมีซ้ำกั๋นสักคนเลยเจ้า แนวใผแนวมัน แต่ละต๋น เจ้า แนวใผแนวมัน แต่ละต๋นละองค์เจ้า โอ้ ขอบคุณ ยินดีเนอะเจ้า ตี้เอาธรรมะมา จ้า จ้า เผยแผ่ให้เจ้า จ้า สาธุ สาธุ เจ้า กราบไหว้สาเจ้า จ้า ฮัลโหล เจ้า กราบไหว้สาเจ้า สาธุ เจ้า แม่ศรีจันทร์ บ้านห้วยส้ม ตำบลเจดีย์หลวง อำเภอแม่สรวย จังหวัดเชียงรายเจ้า โอ้ แม่สรวย เออ เจ้า อ๋อ เป๋นจาใดพ่องตังปู๊น สบายดีกั๋นเนาะ เจ้า ดีอยู่ สบายดีเจ้า ฝนตกพ่องก่อ เจ้า ตก ตก 2 วันแล้วนี่เจ้า เออ อันก็เหมือนกั๋น ตก ตกเนี่ย 2 วันแล้วเนี่ย ตกหนัก เจ้า พอสมควร เออ จุ่มเย็นกั๋นมาจ๋นเถิงวันนี้อยู่ ก็ตกก็ โอ้โห พอแยะพอจุ่มนี่ก็ จ้า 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 ฟังชัดเจนดีเนาะ เจ้า ฟังชัดเจนดีเจ้า ก็มาขายบ้านไหลมาบ้านวันนี้นะเจ้า เออ ก่ำลังมาวันนี้วันแรก มือใหม่อยู่เนอะ มือใหม่อยู่ เอา เจ้า เจ้า เอาละ สาธุอนุโมทนาเนอะ ฟังจะได้มากระตุ้นกระต่ายนะ ฟังแล้วฟังแล้ ว จ้า จ้า ดี ใฝ่ธรรม หูดี สาธุธรรมเนอะ สาธุธรรมเนี่ย เจ้า ก๋ำลังใจ๋เน่อ จ้า จ้า ขอบคุณ อนุโมทนาตวย เจ้า สาธุ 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 เจ้า ฮัลโหล เจ้า ไหว้สาเจ้า ท่านพระคุณเจ้า โอ้ ตังใดหานี่ สายตังใด แจ้งหัวรินเวียงฝางเจ้า แจ้งหัวริน ฟังชัดเจนดีนะเจ้า แจ้งหัวริน ฟังชัดเจนดีเนาะ เออ เจ้า โอ้ ยินดีกับแม่เน่อ แจ้งหัวริน จ้า เจ้า เออ เออ ตังเมืองฝางเป๋นจาใดพ่อง ฝนตกอยู่เนาะ ฝนบ่ตกแล้วเจ้า ตกหน่อยเดียว ตกหน่อยเดียว มันเป๋นหยัง วันพูกวันเฮือมันก็จะมา ยังวัดของท่านฝนตกก็เจ้า ตก เออ 2 วันแล้วเนี่ย ตกหนักขนาด ลมตวย ปะโธ่ เดี๋ยวนี้สบาย มีลมตวยก็เจ้า บ่มี บ่มีบ่าเห็บ มีลม มีฝน อ๋อ ลมมันมาก่อนฝน บ่มีเจ้า ตกสบายสบายหน่อยเดียว จ้า จ้า โอเคเนาะ ยินดีเน่อ เจ้า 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 ไหว้สาเจ้า จ้า จ้า ท่านบัดก่ำลังมาจัดครั้งแรกเลยเนาะ แม่นละ ครั้งแรกเลย มือใหม่ เจ้า มือใหม่หัดขับ เจ้า เจ้า ฮัลโหล เจ้า สวัสดี สาธุธรรม เจริญพรแม่ เจ้า โอ้ แม่อยู่ตังใดนี่ เจ้า แม่สุมา วังเจริญ ตำบลวังแก้ว อำเภอวังเหนือ จังหวัดลำปางเจ้า โอ้ วังเหนือ โอ้ วังแก้ว วังเหนือ มันมี เจ้า น้ำตกวังแก้ว วังเหนือนะ เกยมาก่อเจ้า เกยไปก่ะ ไปแอ่วน้ำตกวังแก้วเนาะ เจ้า แม่นก่ะ วังแก้ว เออ น้ำตกวังแก้ว โอ้ เมินละเน่อ วังเนี่ย เออ เมินละเน่อ 30-40 ปี๋มาละ บ่าเดี่ยวนี้เป๋นจาใดก็บ่ฮู้ เจ้า เออ ยินดี เกยมาเจ้าแหละ ท่านพระครู ฮะ เกยมาแหละ เกยไป เกยไป เกยไปแอ่วน้ำตกวังแก้ว แต่ก่อนเปิ้นเตียวเข้าไปแหมซ้ำ เจ้า น้ำตกวังแก้วนะ เปิ้นเตียวเข้าไปแหมซ้ำ ยินดีเน่อ เป๋น ใก้ เออ ใก้น้ำตกสัก 20 กิโลเนี่ยเจ้า อ๋อ ใก้ๆ หั้นก่ะ ยินดีเน่อ เจ้า แม่เน่อ เออ เจ้า ตังวังเหนือตักมา โอ้ จื้นชมยินดี ก๋ำลังใจ๋ท่านพระครูเด้อ จ้า จ้า เป๋นก๋ำลังใจ๋หื้อกั๋นฟังกั๋นไปตวยเน่อ สาธุ สาธุ เจริญพร สวัสดี เจ้า กราบนมัสการเจ้า จากไหนนี่ อาจ๋ารย์เจ้า โยมแม่บุญพินเจ้า อ๋อ รับฟังคนไข้โรงพยาบาลลานนานี่เจ้า อ๋อ คนเฝ้าคนไข้ประจ๋ำตั๋วเปิ้นเจ้า อ๋อ ชัดเจนนะเจ้า ฟังอยู่เจ้า โอ้ ยินดี ยินดี ได้ธรรมะที่ดีเจ้า เออ ยินดี ถวายเป๋นก๋ำลังใจ๋เน่อเจ้า จ้า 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 ยินดีนะแม่เน่อ สาธุ สาธุ ฮัลโหล สวัสดีจ้า สวัสดี เจริญพร ฮัลโหล เสียง อยู่เมืองพานเจ้า เมืองปา เมืองพาน เมืองพาน เจียงฮายก่ะเจ้า โอ้ เมืองพาน เจียงฮาย ปู๊นตะ โอ้ ไก๋แต๊ๆ เลย เจ้า ใจ้ครับ เจ้า อิติปิโสนี่ เจ้าของผู้อายุทุกวันน่ะเจ้า โอ้ ดีเนาะ ดี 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 บทสรรเสริญคุณพระพุทธ 109 ก่อนนะ เอา 108 109 โอ้ ดี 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 เจ้า นับผ่อแล้วเปิ้น ดีเนาะ เออ เปิ้นจะมี 56 กำ เออ ยินดี ยินดี ดี โอ้ ยินดี มันแหลกเนาะ ตกลงมานี่เนาะ โอ้ ดีขนาด แต่เหรอ มาครั้งแรก ว่าจะมีคนฟังเฮาก่อฮะ เออ โอ้ ม่วนดี เออ มามันๆ เด้อ นะ ผมพูดเด้อ เจ้า เจ้า ยินดีเน่อ ยินดีเน่อโยม เจ้า ยินดี สาธุ สาธุ ส สาธุ ฮัลโหล ฮัลโหล เจริญพร ไหว้สาเจ้า ไหว้สา เออ ว่าใด จากตังใดนี่ เจ้า จากตังใดนี่ บ่าเดี่ยวนี้ แม่อยู่ไหน เออ ยายอยู่บ้านหนองเจดีย์นี่เจ้า อ๋อ หนองเจดีย์ ไก๋แต๊ว่าเนาะ โอ้ หันหลังคากั๋นอยู่ก้า ยายสมบูรณ์ จริยมนตรี เกยไปตามทำบุญกับบ้านท่านเหมือนกั๋นนะเจ้า อ๋อ เออ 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 ยายหยังก็ ไพบูลย์ ยายสมบูรณ์ อ๋อ ยายไพสมบูรณ์ สมบูรณ์ อาจาริยมนตรี บ้านหนองเจดีย์นะเจ้า โอ้ ฟังอยู่นะเจ้า เออ เออ โอ้ ยินดี อันนี้คนใก้ตั๋วเนาะ ญาติโยมอยู่ใก้ เจ้า เกยมาวัดวาเฮาบ่อยๆ บ่ฮู้จัก บ่อยๆ เหมือนกั๋นเจ้า ยังบ่ได้ปะกั๋นเป๋นก๋านส่วนตั๋วแต๊ว่าเตื้อ ยินดีนะแม่เน่อ ตั๊กตายกั๋นนี่นะ เออ ฟังชัดเจนดีเนาะ เจ้า ชัดเจนเหมือนกั๋นเจ้า จ้า จ้า โอ้ ท่านไปอันดอยนางแก้วก่อเจ้า ไปก่ะ จะไปวันตี้ 18ก่ะหา อ๋อ ไป 18 17 18 เนี่ย เออ เขาเจ้าว่าอัน ใค่ฝากอัน ปัจจัยไป ฝากข้างไปร่วมทำบุญนี่นะเจ้า อ๋อ ได้ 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 เพราะ ไปฝากตี้ มาตี้วัดนี่เต๊อะ วัดธรรมะ เออ เจ้า ถ้ามาก็โทรหาเบอร์นี้เนาะ แล้วก็จะได้ฮู้กั๋นว่าอยู่ตี้ไหน เนาะ เจ้า จะได้ เอาไป ท่านจะอยู่ตลอดก่อเจ้า อยู่ตลอด บ่ได้ไปไหน ตุ๊ลุงไมตรีนี่เนาะ มันเถิงฮู้จักกั๋นหมดอะ วัดนี่ อ๋อ เออ เออ นี่เล่า นี่เล่า จะเอาฝากแม่จ๋าไอติมไปก็ได้เนาะ เออ ไม่ได้ ได้ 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 ฝากแม่ละ ฝากแม่ล่าหน่อย เอาสองปัจจัย ฝากแม่จ๋าไอติมไป ขอฝากท่านไป เป็นสายบุญนะเจ้า จ้า จ้า ได้เลย ได้เลย ยินดีอนุโมทนาตวยเนาะ เจ้า ท่านจะไปวันไหนดีเจ้า ท่านไปวันไหนเจ้า เนี่ย ประมาณวันตี้ 17 18 เนี่ย หลังวันตี้ 15 น่ะ อ๋อ ตี้ 18 เนาะ 17 18 เนาะ ไม่ได้ ตี้มันจะไปตึงวัน ตี้วัดพระบาทอะ เออ มาตึงวันนะ ฝากมาเนาะ อ้าว โอเค อนุโมทนาตวยเนาะ ข้าเจ้าก็เป๋นปี้ของอันแม่จ๋าไอติมนั่นเนาะ อ๋อ อันกะ แม่ล่า แม่ล่า ป้าล่า ป้าล่า ป้าล่าเป๋นน้อง ป้าล่าเป๋นน้องของยายสมบูรณ์นะเจ้า อ๋อ เออ ยินดี เออ ยินดี ถ้าอย่างใดที่มีจะฝากป้าล่าไปเนาะเจ้า จ้า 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 ฝากเนาะ อนุโมทนาตวยเนาะ เจ้า เจ้า สาธุ สาธุ เจ้า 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 ฮัลโหล นมัสการเจ้า สวัสดีโยม เจริญพร ว่าใด จากไหนนี่ ค่ะ จากตางใดนี่ อำเภอแม่อายเจ้า โอ้ ไก๋แต๊ว่า ตำบลหยังอะ เจ้า อำเภอแม่อายเจ้า โอ้ อำเภอแม่อาย โอ้ เกยไป เกยไปแอ่วบ่อยเนี่ย อันนั้น เจ้าก็เป๋นคนปากปางละเจ้า อ๋อ มาอยู่แม่อายนี่เหมือนละค่ะ อู่ยองใดเหรอ เป๋นคนนั้นบ้านหนองเกิดนะเจ้า อ๋อ เกิดตี้บ้านหนองเกิดเองนะคะ บ้านหนองเกิด ครูบาอะหยังก็บ่าเดี่ยวเนี่ย มาอยู่แม่อายเจ้า อยู่เมินแล้วเนาะ เจ้า อู้ได้อยู่ อู้ยองได้อยู่เนาะ ได้ ได้พ่องเนี่ย มันเคยลืมไปแล้วอะเจ้า จ้า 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 สาธุ สาธุ เพิ่ง เพิ่งมาครั้งแรกกั๋นเนาะ เออ มาครั้งแรกนี่ โอ้ มีคนฟังเนี่ย เป๋นยองจ้ะค่ะ เป๋นลาว มันก่ำลังหัดอู้ยอง ข้าเจ้าก็เป๋นลาว แต่ก็อู้ยองได้อยู่ค่ะ อยู่บ้านหนองเกิ กิดนะเจ้า อ๋อ น้องเกิดนี่เปิ้นเป๋นลาวเนาะ เป๋นลาวเจ้า เวลาเฮาอู้ยองนี่เขาว่ายอง ยองตี้ไหนนี่เป๋นเหลิมเกิ่มเก๋อ เพราะว่ายองนี่มันจะอยู่ใก้ๆ กั๋นนะเจ้า ใช่ ใช่ โอเคเน่อ ยินดีเน่อ โยมเน่อ อยู่สุขสบายเนาะ แม่อายเนาะ บ่อยๆ พวกนั้นเจ้า จ้า จ้า ยินดี ยินดี มันทำมันก็เหมือนกั๋นเนาะ จ้า จะน่าฟังเนาะเจ้า จ้า โอเค เจ้า ยินดี ยินดี มาบ่อยพ่อ สาธุ สาธุ จ้า วันพุธเนาะ จ้า เจ้า เจ้า สาธุ ฮัลโหล กราบนมัสการเจ้า เจ้า เจริญพรโยม ว่าใด จากตังใดนี่ เมืองฝางเจ้า เมืองฝาง โอ้ บ้านกว้าง บ้านใหญ่ บ้านโต เมืองอู่ข้าวอู่น้ำ สบายกั๋นดีเนาะ เจ้า ฟังชัดเจนดีครับ ดี แบบจะได้ เหมือนจะได้ฟังว่ามันเป๋นพระตุ๊กขันใดต๋นใด จะได้ฟังทุกอย่าง แต่ว่าครั้งแรก โอ้ ฟังแล้วแบบว่าม่วนใจ๋ เป๋นมือใหม่หัดขับเน่อ โทรมา ยังบ่ค่อยคิดเท่าใดเนาะ เป๋นแต่ มือใหม่หัดขับ ก่ำลังมาอู้กับเปิ้น เนี่ย อาจ๋ารย์ ต้านพระครูเปิ้น เจ้า นิมนต์มา เออ ได้ยินเตื้อเลยนะวะ เออ ได้ยิน โอ้ มันเป๋นตุ๊ต๋นใดนี่ จ๋ำจื้อไว้เน่อ จ๋ำจื้อไว้เน่อ เจ้า อยู่บ้านแม่สุนน้อยเจ้า เมืองฝางเจ้า จื้อคำแดงเจ้า อ๋อ แม่สุนน้อยกา เจ้า โอ้ แม่สุนน้อย เกย ฝางเจ้า เกยไปทำ โอ้ ฟังม่วน โอ้ ม่วนใจ๋ ดีอกดีใจ๋เน่อ เจ้า เจ้า ก๋ำลังใจ๋เน่อ จ้า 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 ยินดีเน่อ ฟังชัดเจนดีเนาะ เจ้า ฟังชัดเจนเจ้า จ้า จ้า สาธุธรรมเน่อ สาธุธรรม เจ้า สาธุ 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 สวัสดีเจ้า ไหว้สาเจ้า ตุ๊ลุงเจ้า เจริญพรโยม ว่าใด จากไหนนี่ อันนี้จากสุพี อำเภอเวียงปานเนี่ยเจ้า เมืองปานเนาะ โอ้ เมืองปานนี่ โอ้ แฟนคลับของพระอาจ๋ารย์นักโลดนี่ บ้านเมืองปาน โอ้ย เจ้าก่ำลังหาได้ยินเสียงวันนี้ โอ้ย ตุ๊ลุงก็ก่ำลังมาใหม่ ของหูนักเนาะ ตุ๊ลุงมาใหม่ เจ้า ยินดี เป๋นก๋ำลังใจ๋ในตัวเน่อ เออ ยินดี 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 สาธุเน่อ สาธุ เจ้า สาธุ ขอพระครูอยู่ดีมีสุขในตัวเน่อ เจ้า เหมือนกั๋น เหมือนกั๋น ป๊นโรคป๊นภัยเน่อ สา ธุ เจ้า สาธุเจ้า เจ้า สาธุ ว่าใด เจริญพร กราบไหว้สาเจ้า เจ้า โยมแม่อยู่อำเภอจุน จังหวัดพะเยาเนี่ยเจ้า โอ้ พะเยาเนาะ กำนี้มาพะเยา เจ้า จุนปุ้นเนี่ย ไปฟังอยู่เจ้า ชัดเจนดีก่อหาตังปุ้น เย็นอยู่ ฝนสองวันฝนตกมาเย็นเจ้า เออ จบใจเย็น ฟังชัดเจนดีเนาะ สอนใจ๋เนาะเจ้าเนาะ จ้า จ้า ฟังชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า ตุ๊ลุงมาใหม่เน่อ ให้ก๋ำลังใจ๋เน่อ เออ ยินดี ยินดี แล้วก็เจ้า จ้า จ้า สาธุ ตุ๊ลุงใหม่เนาะเจ้าเนาะ ตุ๊มาใหม่อยู่ ตุ๊ลุงมาใหม่ สาธุธรรมเน่อ ไหว้สาเน่อเจ้า จ้า ฮัลโหล กราบไหว้สาตุ๊ลุงไมตรีอะเจ้า แม่นแล้ว โอ้ อีน้องป่าเหียว อันนี้โยมพรป่าเศร้าเจ้า เออ ป่าเศร้า ป่าเศร้า สุมาเต๊อะ ป่าเศร้า เปิดฟัง เจ้า เหมือนกั๋นแหละ วันนี้ดีใจ๋ขนาดตี้ตุ๊ลุงออกเครื่องสีขาวเจ้า ต๋ามปกติโยมพรก็ฟังตุ๊ลุงวันจันทร์ วันพุธ วันศุกร์เจ้า บ่ายโมงเถิง 2 โมง อ๋อ สถานีวัดพระบาทเจ้า เออ วันนี้มาคืนสีขาว มาเป๋นคนใหม่ของเปิ้นเน่อ ฟังกั๋น เจ้า ได้ความฮู้จากนั้นเจ้า เป๋นพุทธคุณ 56 เลยนะเจ้า เออ พุทธคุณ 56 เจ้า ยินดีเน่อ ยินดีเน่อ ตุ๊ลุงมาตลอดเน่อเจ้า เจ้า เจ้า เออ เอาพระอาจ๋ารย์เปิ้นว่า เปิ้นนิมนต์มาก็มานี่ แต่วันศุกร์ก็มีก่อเจ้า 5 โมงเถิง 6 โมงก่อเจ้า ก็นั่นเนาะ ก็พยายามตี้จะมาหื้อตึต๋ามตี้เปิ้น เพราะเปิ้นก็มีตุ๊เจ้าหลายต๋นนี่นะ เปิ้นว่านะ จัดคิวกั๋นเข้ามา เจ้า ก็ยินดีเน่อ ถ้ามีโอกาสมา ตุ๊ลุงมาตลอดเน่อเจ้า เจ้า เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงเจ้า เจ้า เจ้า สาธุ กราบไหว้สาเจ้า เจ้า เจ้า สาธุ สาธุ ฮัลโหล ไหว้สาตุ๊ลุง ไหว้สาเจ้า ว่าใด จากไหนนี่แม่ แม่ศรีกุล สันธิราช บ้านหนองล่อง ตำบลบ้านเป้า อำเภอเมือง จังหวัดลำปาง ฟังตุ๊ลุงอยู่แน่ โอ้ ฟังชัดเจนดีก่อ ลำปางปู๊น ชัดเจนดีเจ้า โอ้ ยินดี เจ้า โอ้ สุดยอด สุดยอด ดีใจ๋แต๊ๆ ปี้น้องลำปางตั๊กมา เออ เป๋นคนตี้สอนใจ๋ดีเจ้า เออ อำเภอเมืองเนาะ อำเภอเมืองลำปาง เจ้า ยินดีเน่อ เป๋นก๋ำลังใจ๋ จ้า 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 บ่ได้ยินสักเตื้อ สักเตื้อ มาใหม่เนี่ย ตุ๊ลุงมาใหม่ อ๋อ ก่ำลังมาครั้งแรก พระบาทตากฟ้าเจ้า เจ้า อยู่วัดพระพุทธบาทตากฟ้า ป่าซางละปูนเพ่ อ๋อ จ้า จ้า สาธุธรรมเน่อแม่เน่อ เจ้า เจ้า สาธุเจ้า สาธุ ไหว้สาเจ้า เจ้า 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 ฮัลโหล ตังเวียงหนองล่องนี่ กราบไหว้สาเจ้า เจ้า เจ้า เวียงหนองล่องเจ้า แม่เวียงหนองล่องมาละ เออ เป๋นใด ฟังชัดเจนดีเนาะ เจ้า ฟังอยู่เน่อ ชัดเจนดีนะเจ้า เออ เป๋นก๋ำลังอกก๋ำลังใจ๋หื้อกั๋นเนาะ ยินดี ยินดีเน่อ เจ้า เป๋นก๋ำลังใจ๋เน่อเจ้า สาธุ เจ้า สาธุ สาธุ สาธุธรรมเน่อแม่เน่อ เจ้า สาธุเจ้า จ้า จ้า ทักทายกั๋น โอ้ ดีใจ๋ ฮัลโหล ฮัลโหล สวัสดี เจ้า เจริญพร ว่าใดโยม ต๋อนนี้เวียงแม่วางแล้วเจ้า จากไหนนี่ เป๋นก๋ำลัง เป๋นก๋ำลังใจ๋หื้อเจ้า โอ้ ยินดี ยินดี เจ้า เจ้า ก็นั่งอู้คนเดียวเนี่ย แล้วเปิ้นจะฟังกั๋นไว้เนาะ เออ ยินดีนะแม่เน่อ เจ้า จ้า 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 สาธุ สาธุ จ๋ำเบอร์ไว้ มีเวลาทักทายกั๋นได้เน่อ จ้า จ้า เจริญพร ว่าใดโยม สาธุเจ้า เจ้า จากไหนนี่ โอ้ย แฟนคลับเป๋นอย่างนักแต๊นักว่าเด้ แม่โทรไป 20 กว่าสายอะ มัน แม่มันเดือนอะ มาติ๊กๆ ตั้งแต่ครั้งแรก สายแรกอะ ท่านบอก อันว่าท่านบอกเบอร์ก็กด ประจำเลยอะ นี่ครับ อันตุ๊ลุงมาครั้งแรก บ่ฮู้จักใผเตื้อ เปิ้นก่ำลัง เปิ้นก็เลยโทรมาตั๊กเนาะ เออ ยินดีกับทุกเสียงทุกสาย แม่ไปถามมัน ว่า ท่านว่าไอ้อย่างนั้นตี้ข้าทำสมาธิอะ จิตนั่นบ่ค่อยนิ่งอะ อ๋อ เรื่องสมาธิ เรื่องก๋านทำสมาธิกะ เออ อันนี้ก็คงจะมีชั่วโมงนึ่งเน่อ ตี้จะมาอู้เรื่องวิธีเกี่ยวกับเรื่องก๋านก๋ำหนดจิต เอาสติมาควบคุมจิตนี่นะ จิตนี่เป๋นธรรมชาติเร็ว ไปไหนเร็ว มีเจตสิกเป๋นตั๋วก๋ำกับ มันสหรคตกั๋นแล้วมันก็ลำบากหน่อย แต่มันมีวิธีก๋ำราบมันอยู่ เอาสติมา เออ โดยจะ มันก็พยายามบังคับมันนะ แต่เนี่ยมันก็รอดแรดไปอะ แล้วก็ทำบ่ได้เมินโดย 3 นาที 5 นาทีสูงสุดอะ โอ้ ดี ก็ยังดีละ 3 นาที 5 นาที นั่นเป๋นปฐมในก๋านตี้จะควบคุมมัน ฝึก ฝึก เออ มันมีวิธีควบคุมมันอยู่เน่อ วันหลังจะอู้ในเรื่องรายก๋านเนี่ยว่า วิธีก๋านควบคุมจิตต้องทำอย่างใด แล้วแม่ใค่ถามหนึ่งอย่างเจ้า อย่างอัน แม่บ่ค่อยสบาย บ่แข็งแรง นั่งมันก็บ่ค่อยได้ เฮาสวดมนต์ เฮานอนไหว้ มันก็เป๋นหยังจ๊ะ ก็ได้นะ ได้นะ ใจ๋มันอยู่ตี้ใจ๋ ใจ๋พร้อม ก๋ายบ่พร้อม ใจ๋พร้อม ทำได้หมดเน่อ เจ้า เจ้า ยินดีเน่อแม่ อันมีเวลาก็ก้อยตั๊กตายกั๋นมาเนาะ หลังไมค์ก็ได้เน่อ เออ เจ้า จะได้อู้กั๋น สาธุเจ้า สาธุ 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 ฮัลโหล ไหว้สาเจ้าตุ๊ลุง ไหว้สา เจริญพรโยม บ้านใดบ่าเดี่ยวนี้ เจ้า จากไหน เนี่ย ขนาดวันแรกยังสายบ่ว่างเลยนะค่ะ เออ เจ้า เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงนะเจ้า ครับ จากไหนแม่ แม่เสาวลักษณ์เจ้า ชัยปราการเจ้า โอ้ ชัยปราการ เออ เจ้า ยินดี ยินดี ฟังกู้ต๋นกู้องค์เจ้า จ้า จ้า โอ้ ยินดีเน่อ เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น เจ้า สาธุ สาธุ จ้า จ้า สาธุ เจ้า เจริญพร ว่าใด เจ้า กราบไหว้สาเจ้าตุ๊ลุง เจ้า โอ้ แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ อ๋อ ศรีเตี้ย ฟังตุ๊ลุงอยู่เน่อเจ้า โอ้ ยินดี ยินดี ตุ๊ลุงอยู่วัดพระบาทตากผ้าก่อเจ้า แม่นละ วัดพระพุทธบาทตากผ้าเฮาเนี่ย ยังเกยฟังคลื่นนี้เหมือนกั๋นนะ แม่สุแก้วจังหลายไปฟังเหมือนกั๋นเน่อเจ้า เออ เออ ก่ำลังมาครั้งแรกเน่อ เออ ยินดีเน่อ ก่ำลังมาครั้งแรกเนาะ ครั้งแรก ยินดีเน่อ เจ้า ติดตามกั๋น กราบไหว้สาเน่อตุ๊ลุง จ้า สาธุ จ้า สาธุเจ้า สาธุ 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 เจริญพร ไหว้สาเจ้าตุ๊ลุง เจ้า แม่ยุพินอยู่แม่สอดสะเมิงฟังท่านอยู่นะเจ้า อ๋อ สะเมิงก่ะ เออ ปี้น้องสะเมิง เจ้า สะเมิง แม่สอดสะเมิงเจ้า แม่สอด อ๋อ วัดพระบาทตากผ้า แม่อุ๊ยก็ไปหลายเตื้อแล้วนะเจ้า โอ้ มีเวลามาเยี่ยมมาเยือนกั๋นได้อยู่เน่อ เจ้า อันนี้ขอถามอายุหน่อย อายุเต้าใดอะเจ้า อ้าว นักแก่เฮ้ย อายุนี่นะ บ่ใค่บอกคือใผนะ โอ้ย แม่อุ๊ย 80 แล้วนะ 89 จะเข้า 81 แล้วนะเจ้า แม่อุ๊ย 80 แล้วก่ะ 80 จะเข้า 81 แล้วนะเจ้า อันนี้ก็ก่ำลังจะ 70 นี่ อ๋อ หนุ่มอยู่แล้ว แม่อุ๊ย 80 81 แล้วนะ โอ้ ถ้ามีนานี่ มีนาเข้ามาแต่ 80 เออ แล้วก็ ชื่นชม พูกนั่นน่ะเต็ม 81 อะ อยู่ด้วยบุญแต๊ๆ แก่กว่าพระเจ้า เจ้า ละ พระพุทธเจ้ายัง 80 อะเนาะ เจ้า อยู่คนเดียวนะเจ้า ละอ่อนบ่อยู่ตวยสักคน เออ ยินดี นี่สุขภาพจิตก็ดีตวย ครอบครัวอยู่คนเดียวคนตายเนาะ จะเป๋นจะ เจ้า เฮาต้องยอมฮับสภาพมัน สาธุเน่อ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ เจ้า เจ้า ฮักษาสุขภาพตวยนะแม่เน่อ ฮัลโหล กราบไหว้สาเจ้าค่ะตุ๊ลุง จ้า สาธุ เจริญพรโยม ตังใดนี่ มาตังใดนี่ อยู่แม่ขะจาน เวียงป่าเป้าเจ้า โอ้ แม่ขะจาน เวียงป่าเป้า อ้อ เจ้า ใก้ๆ กับไอ้วัดดอยนางแก้วนี่แหละ เป๋นบ้านหยังแม่ เป๋นบ้านหนองบัวเจ้า อ๋อ ก็นึกว่าตัง สามแยกวัดเหนือเจ้า อ๋อ เวียงป่าเป้าส่วนมากก็จะฮู้จ๋ำบ่อนปางอ่าย อย่างหมู่นั้นนะ บ้านฮง บ้านล่อง ไอ้เจ้า ได้ปะกั๋นอยู่ก้า จะไปวันตี้ 17 18 เนี่ยนี่ ไปบน ไปดอยนางแก้วนะ โอ้ย คนไข้ติดเตียงเจ้า โอ้ อันกะ บ้านเนี่ย อ้อ จ้ะ เป๋นมาได้ 2-3 ปี๋แล้วเจ้า แม่อยู่บ้านหยังก่อ บ้านหนองบัวเจ้า หนองบัว แถวสามแยกวังเหนือเจ้า อ๋อ ไปตางแยกวังเหนือเนาะ เออ นี่ บ่ได้ไปตางเหนือเจ้า ถ้ามาจากเจียงใหม่ก็ตรงไปตางเวียงป่าเป้า ไปตางเจียงฮายเลยเจ้า อยู่ซอย 6 เจ้า ตี้แม่ขะจานน่ะเนาะ บ้านหนองบัวเจ้า เออ หนองบัว หนองบัว เจ้า โอเค โอเค หนองบัวจากสามแยกวังเหนือมาเนาะ ตรงสามแยกวังเหนือเนี่ยเป๋นซอย 8 แล้วมาแหมซอยเป๋นซอย 6 เจ้า บ้านแม่อยู่ในซอยสุดซอยเลย อ๋อ จ้ะ จ้ะ เออ ยินดี ยินดี คนไข้ติดเตียงอะ นั่งรถเข็นอย่างเดียวอะ เดี๋ยวนี้ เออ ดี ดี อันมีเวลาได้เข้าไปจะไปเยี่ยมไปเยียนไปดูกั๋นเนาะ แม่ ครอบครัวแม่เสียไปตั้งแต่ปี๋ 63 แล้วเจ้า อยู่คนเดียว ลูกก็บ่มีเจ้า โอ้ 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 เออ ดี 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 สุขภาพจิตเข้มแข็งสำคัญเนอะ ต้องช่วยตัวเอง โอ้ นะแม่เนอะ เอาธรรมะเป๋นยาใจ๋อะเจ้า จ้ะ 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 ยินดี จื้อแม่หยังอ้อ หยังก็เจ้า จื้อแม่น้อยสุขสบายเจ้า แม่น้อยสุขสบาย นามสกุลก็จั๊กเหมาะเหรอ ตุ๊ลุงไว้อยู่วัดดอยน้อย เปิ้นก็ฮู้จักแม่ดี อ๋อ แล้วก็ท่านแม่ ท่านพระครูกัลยาก็ฮู้จักดี นั่นกะ เจ้า อ๋อ ต๋อนตี้แม่ดีๆ นี่แม่ไปทั่วหมดอะ เจียงใหม่นั่นนะ วัดไหนวัดไหนน่ะ โอ้ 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 แม่ก็สายบุญ อย่างวัดถ้ำ วัดสายมูล วัด ไปหมดอะ แม่ไปหมดอะ จ้ะ จ้ะ โอ้ ดีละ ดีละ เออ มีเวลาจะได้ไปเยี่ยมกั๋นเนอะ จะหื้อกัลยาณมิตรตังปู๊นไปผ่อไปแอ่วกั๋นพ่อง จ้ะ จ้ะ แม่ลำบาก แม่บ้านแม่ก็เปิ้นปลูกอาศัยหื้ออยู่ ปลูกหื้ออยู่ บ่เป๋นหยังเนาะ รักษาสุขภาพจิตไปเต๊อะเนาะ เนี่ย วันตี้ 18 นี่ ตุ๊ลุงไอ้เมืองฝางเนี่ย เปิ้นจะมาเอาเสื้อผ้าแม่บริจาคตาน ตั้งสามสี่กระสอบนะ แม่จะเอาบริจาคตานหื้อตุ๊ลุงเมืองฝาง แล้วเปิ้นจะเอาไปแจกคนบนดอยอะเจ้า เออ ดี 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 ใจ๊ประโยชน์ได้อยู่ จ้ะ โอ้ ดีละแม่ ใจ๋ดีเหียอย่างเต๊อะ สุขภาพเฮา ตอนนี้ตุ๊ลุงออกรายก๋านแล้วกาเจ้า ออกรายก๋านอยู่เนาะ ก็ถึงว่าสิถึงคุยได้เนาะ แม่โทรเป๋นสิบเป๋นซาวเตื้อ ติดอะ โอ้ย ลูกบ้านนักเนาะ ศรัทธา ก่ำลังเข้ามาคน เอาอะหยัง เข้ามาเป๋นก่ำลังใจ๋หื้อคนใหม่ ตี้มาก่ำลังมาครั้งแรกในรายก๋านเนาะ ยินดี ศรัทธานักขนาดเลย ยินดีกู้เสียงกู้สายอะ ไอ้ท่านพระ ท่านอาจ๋ารย์ ท่านมหาวัดแก้งก้ำ แม่ก็ฮู้จักเปิ้นดี อ๋อ อาจ๋ารย์มหาประสิทธิ์อะ เจ้า วัดไซมูลแม่ก็ฮู้จัก วัดหนองเหียงแม่ก็ฮู้จัก ฮู้จักหมด แต่วัดในยิ่งว่า ท่านพระครูกัลยา โอ้ ยิ่งขนาดเลย แม่ไปไหว้ ไปหล่อเตียนตี้วัดเปิ้นก็ เออ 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 โอ้ แปลว่ามาฮู้จักประเพณีดีเลยนี่ โอ้ย แม่นี่ไปทั่วหมด ต๋อนแม่แข้งขาแม่ดีอยู่นะ ต๋อนนี้แข้งขาบ่ดาย ตี้มันบ่ดีน่ะ มันปวดหัวเข่า เดินบ่ได้ โอ้ ยินดีนะแม่เนอะ ถ้าอย่างใดก็เป๋นก่ำลังใจ๋หื้อเนอะ ฮักษาสุขภาพ เจ้าค่ะ จ้า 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 กราบไหว้สาธุค่ะ จ้า มีเวลาจะได้ไปเยี่ยมกั๋น โอเค สาธุเนอะ สาธุธรรม ธรรมฮักษาเนอะ เจ้า เจ้าค่ะ กราบไหว้สาธุค่ะ จ้า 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 ฮัลโหล ไหว้สาเจ้าตุ๊ลุง จ้า จ้า เจริญพร ว่าจากไหนนี่แม่ โทรจากอำเภอเมืองปาน จังหวัดลำปาง โอ้ เมืองปานปู๊น โอ้ หลายแต๊ ญาติโยมเปิ้น ติดต๋ามฟังตุ๊ลุงอยู่เด้อ เออ ยินดี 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 อ้อ 093 ก๋ำลังใจ๋ตุ๊ลุงเด้อ ยินดี มาแข่งขันใหม่กับตุ๊ลุงแหละ เออ มาครั้งแรก เออ เป๋นมือใหม่หัดขับอยู่ จ้า สาธุเนอะ เข้าใจ๋ดีอยู่เนาะ ตุ๊ลุงว่ามันได้ก๋านงานอะหยังก็เข้าใจ๋ดีอยู่เนาะ เออ จ้า จ้า ยินดีนะแม่เนอะ เออ สาธุ สาธุ มา โอ้ เด้อ มาไปกั๋นเมื่อเด้อ จ้า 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 เป๋นก๋ำลังใจ๋กั๋นดี เจ้า เจ้า สาธุเจ้า จ้า เจ้า เจ้า สาธุ สาธุ อ้ สาธุธรรมกับศรัทธาสาธุชนตี้ส่งสายเข้ามาเนาะ โธ่ ฮับบ่หวาดบ่ไหว เป๋นก๋ำลังอกก๋ำลังใจ๋กับตุ๊ลุงได้จัดดี ตี้จะมาอู้เนื้อหาสาระตี้เป๋นประโยชน์ เป๋นคุณูปการกับคนตี้นับถือพระพุทธศาสนา ทุกเรื่องราวเนี่ย ถ้าเฮาดำเนินก๋านในวิถีพุทธ มันจะเป๋นสัจธรรมตี้เฮาสามารถก้าวเข้าไปสู่ความฮู้ในตางตี้ถูกตี้ควรได้เนาะ ต๋อนนี้บ่มีสายมาละเฮ้ย พักกั๋นไป 3 ทุ่ม 20 นาที มีแหม 22 สาย บ่ได้ฮับสักกำ ฮับบ่ตัน ในสายนักนะ ก็ชื่นชมยินดีกับศรัทธาสาธุชนทุกคนทุกสายเนาะ เอาละ มาแถมสายนึ่ง อ๋อ ลองฮับก่อนเนาะ เจริญพร เจริญพรโยม เจ้า เจ้า จากไหนนี่ จาก อยู่ต้นมูล หัวเมืองลำปางเจ้า จังหวัดลำปาง สามเงา ต้นมูล หัวเมือง เมืองปาน อ๋อ โอ้ จังหวัดลำปางเจ้า อำเภอเมืองเนาะ อำเภอเมืองปาน อำเภอเมืองปาน โอ้ เมืองปานนี่ โอ้ นักแต๊ คนใฝ่ธรรม ใฝ่ จ้ะ คนสนใจ๋ใน จ้ะ เรื่องธรรมะนักแต๊ กดแต่เป๋นเจ็ดแปดครั้งละ ตึงต๋ามเปิ้น ยินดีเน่อ เจ้า สาธุธรรมกับปี้น้องเมืองปาน ว่าลองโทรแหมครั้งสักครั้งนี่ ถ้ามันติดก็โทรละ ว่า เก็บเบอร์ เปิ้นนี่กะ เก็บเบอร์ไว้ ถ้าอย่างใดมีเวลาอู้กั๋นได้อยู่เน่อ แม่เน่อ เจ้า เจ้า สาธุ สาธุธรรม ฟังชัดเจนดีเนาะ เจ้า จ้ะ ฟังทุกวันน่ะ โอ้ ดีใจ๋ สนใจ๋ ดีใจ๋ มากะ โทรหากะ ตึงตังเปิ้นตึงโทรโมโห อันนี้ สามสี่ครั้ง ตึงตังเปิ้น ว่าโทรรอบนี้สุดท้ายแล้วเนี่ย เจ้า ไปน้อยอกหมองใจ๋จะอั้นเตื้อ เจ้า มันมีเวลาก็ตึงได้ มาตังเปิ้นนำไป สาธุธรรมเน่อ เจ้า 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 สาธุ บ้านเฮาฟังกั๋นกู้หลังคาเฮียนน่ะ อ๋อ อันกาสาธุธรรม อันจะบุกเมืองปานสักวันดีกา เจ้า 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 สาธุ สาธุ เจ้า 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 เจริญพร ว่าใด เจริญพร จัง โทรหลายครั้งแล้วเจ้า บ่ติดนั่นแหละ จากไหนนี่ จากอันเจียงแสนเจ้า เจียงแสน เจ้า วัดสบกกเจียงแสน โอ้โห ฟังวิทยุอยู่เจ้า ชัดเจนดีกว่านี่ ตังปุ้น เจ้า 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 ของอันดารุณีเจ้า สถานีดารุณีน่ะเจ้า ฟังชัดเจนเจ้า ฟังชัดเจนดีเนาะ ปี้น้องเจียงแสน โปรโตยินดีเน่อ ตี้เป๋นก๋านเล้า เจ้า ก๋ำลังใจ๋กั๋นนะ เจ้า โอ้ มีหยังอู้กั๋น โทรหลายครั้งมันติดนี่ ยินดีกับแม่ สบายดี อัน สบายดีก่อเจ้า โอ้ สบายดี สบายดี สุขภาพดี ดี สบายดี แต่อันลูกนี่มันมาหายเต๊อะเนาะเจ้า โอ้ จั่งมัน ป่อยมันมา เฮาป้องกั๋นตั๋วเก่าเหีย เฮาระวังตั๋วเก่าคือดีเนาะ เจ้า ได้ไปไหนอะ แค่ก๋านอยู่บ้าน ดี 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 เอาละ แม่ยินดีนะแม่เน่อ เจ้า ปี้น้องเจียงแสน โอ้ย แม่เจียงแสน สาธุ สาธุ สาธุธรรม เจ้า เจ้า จ้า จ้า ธรรม สาธุเจ้า สาธุ สาธุ เอาละ ศรัทธาสาธุชนทุกคนทุกท่าน ตะกี้อู้เถิงเรื่องคุณของพระพุทธ ตี้เฮาจะต้องฮู้ ตั้งแต่ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน อันนี้ปอฮู้ความหมายกั๋นแล้วเนาะ สุคะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ ทีนี้มาเถิงเรื่องของพระธรรม พระธรรมก็มีสวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอ อหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ อันนี้นับแล้วมี 38 กำเน่อ เป๋นคุณของพระธรรม คุณพระธรรม 38 ฮับสายนี่แถมสายเนาะ สาธุ เจริญพรโยม นมัสการพระอาจารย์ครับ โอ้ เจริญพร โอ้ ก่ำลังมีสุภาพบุรุษมานี่ โอ้ กดได้เป๋นเดือนนี่ บ่ติดแล้ว วันนี้ก็กดได้ 30 นาที แล้วติด เออ จากไหนนี่ป้อ จากอันเมือง อำเภอเมือง เมืองน่านครับ โอ้ น่านปุ้นกั๋นแหละ ครับผม โอ้ ปี้น้องเมืองน่านยินดีแต๊ๆ เน่อ ครับ ไก๋กั๋นแต๊ แล้วก็เอิ้นกั๋นได้นี่ โอ้ ยินดีแต๊ๆ เป๋นก๋ำลังอกก๋ำลังใจ๋หื้อกับตุ๊ลุงมา ก่ำลังมาจัดรายก๋านนี่ เป๋นครั้งแรกเน่อ ป้อ ครับ เป๋นครั้งแรกครับ สุขสบายดีเนาะ คนอำเภอทุ่งจ๊าง คนอำเภอทุ่งจ๊าง วันนี้มาในเมืองน่าน มาเฝ้าบ้านหื้อลูก อ๋อ เออ เออ อ๋อ เดี๋ยวครับ ฟังทุกคืนนะครับ เออ ฟัง ฟังแล้วก็มันโทรกดบ่ตันเปิ้นเนาะ ก็อายุก็แก่แล้ว ต๋าก็บ่ใสปกตินะ เออ กดผิดกดถูก ไม่ยอม อายุอะ เออ ผมเคยอันถามพระอาจารย์ว่า คือว่าผมนี่ หัวเข่าผมนี่ ถ้าลุกมาเมื่อเจ๊านี่วิ่งจ็อกกี้ได้นะครับ นั่นแหละ แต่ว่าถ้าจะเอาไปจะมานั่งสมาธิ นั่งขัดสมาธิ สัก 10 นาทีแล้ว คำเดียวก็มันจะ ก็เฮาเลิกมาอี้ หรือว่าเมินกว่านั้นอี้ เฮาสิเลิกนี่ มันเหยียดแข้งบ่ค่อยได้อี้แหละ อ๋อ นี่ แต่เฮาเจ๊าลุกวิ่งนี่ได้นะครับ แต่เฮามานั่งขัดสมาธิมันบ่ได้เมิน แม่นละ นั่งทำสมาธินี่ ยืน ถามอาจารย์ว่า ยืนเดินนั่งนอน นอนนี่ เฮานอนอยู่ประนมมือนั่งทำสมาธิ นอนทำสมาธิได้บ่ครับ ได้ ได้ ใจ๋สำคัญ อ๋อ ใจ๋พร้อม ครับ ทำได้ ก๋ายบ่พร้อม เฮาก็เอาใจ๋เฮาว่าเนาะ ก๋ายพร้อม ครับผม ใจ๋พร้อม ทำได้ตึงสองอย่าง ถ้าใจ๋พร้อม ก๋ายบ่พร้อม ก็ทำในอิริยาบถ อิริยาบถใดนึ่งก็ได้ ครับ จิตก็สงบ คันเขานอนมาผมก็ไหว้พระเนี่ย แต่ ได้ พระก็สวดยันทุน เออ สวดนั่น อันนั้นที่แม่ยังเนี่ย เออ เออ มาบริโภคยันโต เออ เก่งเฮ้ย นั่นนะ เขาก็ เออ ไหว้พระก็รับ แล้วก็ เออ เชื่อก็ สักกัตตวา ตัวเนี่ย ถ้าสวดได้นะ สักกัตตวา พุทธรัตนัง โอสถัง มันเป๋นยาของพระพุทธเจ้า ยาของพระธรรม อ๋อ ยาของพระสงฆ์ สักกัตตวา พุทธรัตนัง โอสถัง อุตตมัง วรัง หิตัง เตวมนุสสานัง นั่นนะ มันจะเกื้อประโยชน์หื้อกับเตวดาและมนุษย์ตังหลาย สักกัตตวา ธัมมรัตนัง อย่างนี้เป๋นต้น เนอะ ไปศึกษาเรื่องสักกัตตวาตวย เออ ผมก็สิออกวัดมาเมิดเนาะ เออ วัดแต่ก่อนมา เออ ยับโยมยับกรรมก็บ่ได้สนใจ๋เนาะ ฟังอี้ก็ฮู้ละว่า เออ เกยผ่านมาละ เกยผ่านมาละ เนาะ ยินดีนะปอเนอะ ครับ เออ ยินดี ยินดี แลกเปลี่ยนเฮียนฮู้กั๋น จ๋ำเบอร์ไว้ ตุ๊ลุงไมตรี เอาละ สาธุธรรมเนอะ ปอเนอะ จ้า จ้า สาธุ สาธุ เจริญพร ฮัลโหล สาธุ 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 โอ้ เออ ครับ เป๋นจากเมืองน่านเนอะ จ้ะ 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 เมืองน่านเจียงฝาง อ๋อ เออ เมืองน่านเจียงฝาง ก็ได้ยินอยู่เนี่ย คุยอยู่ เออ เปิ้นจะใช้ว่างเนาะ ใช่ เออ บ่ค่อยว่างแต๊ ครับ เออ เออ ส่งใจ๋ ส่งใจ๋ ยินดีอะตี้มาเป๋นก๋ำลังอกก๋ำลังใจ๋ปี้น้องเมืองน่าน โอ้ มันบ่ใจ้ใก้ๆ นะ เนาะ ละปูน ก๋ำลังใจ๋ ฟังชัดเจนดีเนาะ พระอาจารย์มันจะมาตางไหนก็ยินดี จ้ะ จ้ะ ทุกคน ทุกคน โอ้ ดี ลูกหลานเมืองน่าน ดีใจ๋เนาะ เออ ฟัง ดีใจ๋ตวยเนาะ ดีใจ๋ ดีใจ๋นักๆ ปี้น้องเมืองน่าน ตี้มาเป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น สาธุครับ บอกว่าสัก จ้ะ จ้ะ นั่นแหละ สายคนก็บ่ว่างเนาะ คนได้จังได้เนาะ จ้ะ สาธุครับ จ้ะ สาธุครับ เป๋นไร เหมือนกั๋น โอเคเนาะ ครับ สาธุ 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 เป๋นก๋ำลังใจ๋ จ้ะ ทุกๆ เจ้า จ้ะ นะครับ สาธุ สาธุเนาะป้อ ฮักษาสุขภาพตวยเนาะ เออ เจริญพร เจ้า ฟังอยู่เจ้า โอ้ จากไหนนี่ เจ้า ใต้พะเยาเจ้า พะเยาเนาะ โอ้ สาธุธรรมเน่อ ปี้น้องพะเยา เป๋นก๋ำลังอกก๋ำลังใจ๋หื้อตุ๊ลุงตี้มาออกรายก๋านครั้งแรก เออ เจ้า ก็เอาสาระธรรมบางเรื่องมาอู้ฟัง มาออกทุกวันพุธเลยเจ้า ก็ว่าจะนั่นนะ ก็กึ๊ดใจ๋ใค่มาเถิงวันนะ อยู่ตี้พระอาจ๋ารย์เปิ้นจะจัดคิวผมครับ ฮะ นะฮะ อ๋อ จ้ะ เออ ยินดีเน่อแม่เน่อ โยม คุณโยม สุขสบายกั๋นดีเนาะ เจ้า จากพะเยาเนาะ โอ้ สาธุธรรมเน่อ เก็บเบอร์ไว้ อันนี้ตุ๊ลุงไมตรี เจ้า ทั้งหลายอยู่ตี้เปิ้นประจำเปิ้นก็มีตุ๊ลุง สาธุ สาธุ โอเค เจ้า สาธุ เจ้า สาธุ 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 พูดถึงเรื่องคุณของพระธรรมเนาะ ก็จะมีตั้งแต่สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ นับกำแล้วมี 38 กำของพระพุทธเจ้าตะกี้นับกำแล้วมี 56 รวมกั๋นไปเรื่อยๆ นะ สวากขาโต แปลว่า ธรรมอันใดตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว สวากขาโต ภะคะวะตา ธัมโม สวากขาโต ภะคะวะตา ธัมโม เป๋นธรรมตี้พระพุทธเจ้าตรัสไว้ดีแล้ว สันทิฏฐิโก เป๋นของตี้ผู้ปฏิบัติพึงรู้ได้ด้วยตัวเอง อะกาลิโก ปฏิบัติบ่จ๋ำกัดก๋าล บ่จ๋ำกัดเวลา จะปฏิบัติในเวลาใดก็ได้ อย่างตี้มีคนถามว่าเวลานอนเนี่ย จะทำสมาธิได้ก่อ ได้ บ่ว่าอิริยาบถไหน ยืน เดิน นั่ง นอน สี่อิริยาบถนี่ สามารถนำธรรมะเข้าสู่จิตใจ๋ตั๋วเก่าได้ ยืนก็ได้ เดินก็ได้ นั่งก็ได้ นอนก็ได้ เออ มันอยู่ตี้ความพร้อมทางด้านจิตใจ๋ บางครั้งก๋ายบ่พร้อมก็เอาใจ๋พร้อม ถ้าใจ๋พร้อมจะน้อมไปหาธรรมะได้ง่าย ถ้าใจ๋บ่พร้อม ถึงแม้ก๋ายมันจะสมบูรณ์จาใดก็จ้างเต๊อะ มันก็บ่สามารถตี้จะเข้าถึงพระธรรมได้ ฉะนั้นต้องเข้าใจ๋ร่วมกั๋นเป๋นอย่างยิ่งนะครับ สันทิฏฐิโก เป๋นสิ่งตี้ผู้รู้สามารถรู้ได้ด้วยตัวเอง ว่าสิ่งตี้เฮาทำไปแล้วน่ะ มันได้อะหยังขึ้นมาบ้าง อะกาลิโก บ่ประกอบด้วยก๋าล บ่ประกอบด้วยเวลา อันนี้เปิ้นก็พ่วงไปจ๋นเถิงก๋านตรัสรู้ธรรมของพระอริยะตวย อย่างพระอริยะเนี่ย อย่างพระสงฆ์นี่นะ ตี้เฮาจะอู้เถิงพระคุณของเปิ้นต่อไปเนี่ย พระสงฆ์เนี่ย มีพระคุณนานับประก๋านเหมือนกั๋น แต่ทีนี้เปิ้นก็จะบอกว่า จัตตาริปุริสายุคานิ คู่แห่งบุรุษสี่คู่ คู่แห่งบุรุษสี่คู่ นับเรียงตัวบุรุษได้แปดบุรุษ อัฏฐปุริสปุคคลา คู่สี่คู่ก็คือ อรหะ โสดาปัตติมรรค โสดาปัตติผล สกทาคามิมรรค สกทาคามิผล อนาคามิมรรค อนาคามิผล อรหัตตมรรค อรหัตตผล อย่างนี้เป๋นต้น สี่คู่ ในระหว่างก๋านตี้เป๋นโสดาปัตติมรรคไปหาโสดาปัตติผลเนี่ย บ่มีก๋าลเวลาห้าม คือเข้าเถิงโสดาปัตติมรรคจะเป๋นโสดาปัตติผลตันที อรหัตตมรรค อรหัตตผลตันที เนี่ยเปิ้นฮ้องว่าอะกาลิโก อะกาลิกธรรม เจริญพร เจ้า จ้า จากไหนนี่แม่ จากเวียงจังหวัดน่านนะเจ้า โอ้ เมืองน่าน โอ้ เมืองน่าน กว่าจะกดได้ก่ะแม่ เจ้า กดได้เนี่ย โทรตั้งแต่ว่าลืมเอาไปก๋านนะเจ้า เปิ้นมาเอาใจ๋ตุ๊ลุงใหม่ เจ้า มาอู้ครั้งแรก ก็เลยตั๊กทายกั๋นนักน้อยนึ่ง เจ้า ถ้าวันต่อไปก็จะหายไปกับคนสองคนเนี่ยกะ เจ้า เออ โอ้ ตั้งแต่คนออกรายการปีแรกก็บ่ติดสักเทื่อ บ่ติดนี่หว่า แต่ก็บ่ เป๋นบุญลงติดนะ แต่ก็บ่ป๊นความพยายามเนาะ เจ้า เปิ้นเปิ้นว่าความพยายามอยู่ตี้ไหน ความสำเร็จอยู่ตี้หั้น นี่ เอา อันนี้เป๋นปณิธาน เสียงมีฟังหลายเน่อเจ้า เจ้า โทรตี้โทรเมื่อกี้ โอ้ เมืองน่านปุ้นเป๋นเมืองตี้น่าแอ่วน่าท่องเที่ยว เป๋นแดนธรรมะนะ เจ้า เมืองน่านปุ้นเป๋นเมืองตี้มีความมหัศจรรย์หลายอย่าง ฝรั่งมันบอกว่าเป๋นแดน ดินแดนถิ่น Amazing เจ้า น่าจะไปแอ่ว ยินดีนะแม่เน่อ ตั๊กตายปราศรัยกั๋นนะ มาหื้อกำลังใจ๋กั๋นเนาะ เจ้า เจ้า สาธุ อนุโมทนาเน่อแม่เน่อ สาธุเจ้า สาธุ สาธุ บุญฮักษาเน่อ แล้วอู้เถิงคุณของพระธรรมตี้มันมีอาการิกธรรม เป๋นอาการิกธรรม คือสามารถปฏิบัติได้ในทุกอิริยาบถทุกกาลเวลา ปฏิบัติเมื่อใดก็หื้อผลเมื่ออั้นนะครับ อย่างอู้ตะกี้เนี่ย คุณของพระสงฆ์ พระสงฆ์เนี่ยระหว่างเป๋นโสดาปัตติมรรคเข้าหาโสดาปัตติผล บ่มีระหว่างธรรม บ่ใจ้หมายเถิงว่าเป๋นพระโสดาปัตติมรรค ต้องวันก่อน 2 วันก่อน 3 วันก่อน บ่ใจ้ บ่กองตัดฮู้ธรรมเป๋นโสดาปัตติมรรคแล้ว ลัดเข้าสู่เป๋นโสดาปัตติผลทันที แต่จะต้องเข้าสู่โสดาปัตติมรรคก่อน นี่เป๋นพระอริยะ พระสกทาคาก็เหมือนกั๋น สกทาคามิมรรค แล้วก็เข้าเป๋นพระสกทาคามิผลทันที มาประกอบด้วยกั๋น อันนี้ก็เปิ้นก็เชื่อมโยงไปเถิงตั๋วนั้นโตย อาการิโก เอหิปัสสิโก ควรเรียกให้มาดู คือควรเรียกเข้ามาศึกษา พระธรรมนี้ทุกบททุกข้อความทุกเนื้อหาสามารถท้าพิสูจน์ได้ว่า ท่านลองมาปฏิบัติผ่อเถิด แล้วจะฮู้ในเรื่องของพระธรรม คุณของพระธรรมมันจะเกิดขึ้นแก่ผู้ปฏิบัติด้วยตั๋วของท่านเอง อย่างนี้เป็นต้น เอาละ รับสายกั๋นสายเนาะ สาธุ เจริญธรรม ญาติโยม เจริญพรตังใดนี้ ฮัลโหล ว่าใดก่อ พูดดังเหียหน้อยลอ บ่ได้ยินเฮ้ย ปอ หูบ่ค่อยดี ฮัลโหล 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 ฮะ ได้ยินก่อ อ้อ ได้ยินตุ๊ลุงก่อ ฮัลโหล ฮัลโหล ไหว้สาเจ้าต้าน อีกอะ ไหว้สาเจ้า เจริญพรจ้า แม่มาตังใดนี่ สายตังใดนี่ ฮะ เจ้า ฮะ แม่สวย มันมีคลื่นรบกวนเฮ้ย แม่ สบายดีเนาะ ตังแม่สวย เจ้าต้าน จ้า เจริญพร เจริญพร สุขสบายดีกั๋นเนาะ ไหว้สา เจ้า เจ้า ว่าใด อยู่แม่สวยล่ะ ต้านไมตรีแม่นก่อเจ้า แม่นละลู วัดพระบาทตากผ้าเนาะ แม่นละ ตุ๊ลุงไมตรี วัดพระพุทธบาทตากผ้า ป่าซาง ละปูน แม่อยู่แม่สวยกา แม่อยู่แม่สวยอย่า ฮัลโหล แม่อยู่บ้านจองคำเน่อ จ้า บ้านจองคำ บ้านปวงคำ บ้านปวงคำ เนี่ย ตุ๊ลุงหู ตำบลลี้ อำเภอลี้ จังหวัดลำพูน อ๋อ ลี้นี่บ่ดายกะ เฮาก็ฟังว่าแม่สวย เจ้า บ้านปวงคำ แม่ก็เกยไปวัดพระบาทหลายครั้งแล้วเน่อ มาปฏิบัติธรรมตวยกั๋นอยู่บ่ใจ้กา เนาะ เจ้า มาทำบุญสุนตาน มีสลากหากไม้ เฮาก็จั่งมาหากั๋นอยู่แล้วเนาะ เจ้า ยินดี ยินดี ข้ายังหนุ่มอยู่เนาะ เสียงแก่บ่ได้ ไปว่าจะนั้น มันไปตึงหมดอะ ตึงเสียง ตึงสังขาร มันละกั๋นตึงได้ ยินดีนะแม่เน่อ เจ้า บ้านปวงคำลี้ ติด บ้านบวงคำเจ้า จ้า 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 สาธุ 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 เจ้า เอาละ เรื่องของคุณของพระธรรมเนาะ เอหิปัสสิโก โอปะนะยิโก โอปะนะยิโกนี่ควรน้อมเข้ามาใส่ตน บ่ใจ้ว่าจวนเปิ้นมาอย่างเดียว ตั๋วเองต้องโอปะนะยิโก ตั๋วเองน้อมเข้ามาใส่ตน โอปะนะยิโก ปัจจตัง เวทิตัพโพ วิญญูหิ อันวิญญูชนตังหลายก็จะพึงรู้ด้วยตั๋วของตั๋วเองในการปฏิบัติ อันนี้คือคุณของพระธรรมเนาะ มีเวลาก็จะได้สาธยายกั๋นนักๆ น้อยเนาะ ฮับสายนี้แถมสายเนาะ เจริญพรโยม ฮัลโหล ฮัลโหล ได้ยินก่อหานี่ หลุดไปละ เปิ้นเปิดฟังวิทยุตวย บางครั้งก็สื่อสารกั๋นมันสับสนไปหน้อยนึ่งเนาะ ก็บ่เป๋นหยัง เอาละ สาธุชนทุกคนทุกท่าน โดยลิมิตมันเนาะ เปิ้นก็จะอู้โดยประมาณนี้ เอาละ ฮับสายนึ่งเนาะ เจริญพร เจ้า เจ้า จากไหนเจ้าเนี่ย จากเวียงป่าเป้าเจ้า โอ้ เวียงป่าเป้า แดนเวียงกาหลงเนาะ เจ้า อยู่ตำบลหยังอ้อ จะเมมจื้อท่านเข้าในโทรศัพท์ ยินดี ยินดี ตุ๊ลุงไมตรีอี้เน่อ วัดพระบาท เจ้า เจ้า มาเป๋นครั้งแรกก่อเจ้า มาเป๋นครั้งแรก เป๋นมือใหม่หัดขับ ยังบ่ใค่จ้างต๋นเปิ้นเตื้อ ดีเจ้า ตี้สนใจ๋ก็ตี้อู้มา อ๋อ เป๋นตี้สนใจ๋ดีมากเลยเจ้า เจ้า เจ้า โอ้ ยินดี ยินดี ฟังอยู่เจ้า มีหยังก็ ฟังธรรมะสบายใจ๋เนาะ โอ้ สุดยอด เวียงป่าเป้านี่อยู่ตำบลหยังนี่ ตำบลป่างิ้วเจ้า อ๋อ บ้านหยังอะ แม่หล้าเจ้า ฮะ แม่หล้าเจ้า บ้านหยังก่อ บ้านป่างิ้ว บ้านป่างิ้วฮะเนาะ เจ้า อ๋อ บ้านตี้ท่านอาจ๋ารย์ทรัพย์มาอยู่นะจ๊ะ แต่ก่อนตุ๊ลุงก็ไปอยู่หั้นดอก กิ๋นข้าวแดงแก๋งฮ้อน ตี้วัดป่างิ้ว 4 ปี๋ก่อน เจ้า เป๋นตั๋วเป๋นต๋นตึงวันนี้ก็ อยู่หลังวัดป่างิ้ว อ๋อ อยู่หลังวัดนะกะ แม่หยัง อ้อ แม่หยัง แม่หล้าเจ้า แม่หล้า เออ เจ้า ตุ๊ลุงไมตรีนี่เปิ้นตึงฮู้จักกั๋นโล เออ ยินดีนะแม่หล้าเน่อ เจ้า สาธุเจ้า สาธุ สาธุ แม่เป๋นเบาหวาน เป๋นเบาหวานขึ้นต๋า ไปไหนไปก็บ่ได้ อ๋อ อ๋อ แบบ เออ เจ้า นี่ก็ออนไปส่ง ถ้าเขาไปส่งก็บ่ได้ไปไหนเจ้า ยาอย่าไปละเน่อ เบาหวานนี่นะ ฉีดยาโรงพยาบาลมา กู้เดือนละเจ้า ยาต๋า ยานี่จะไปละเด็ดขาดกับเบาหวานเน่อ มันค่อนข้างจะเกิดขึ้นกับเฮาได้ตลอด หมอว่าฮักษาได้จะบอด จะฮักษาไม่ได้เจ้า ฉีดยาเดือนละสองเข็มอะ ใช้ก็แก๊สสี่หัวจ่าย โอ้ เดือนสอง เจ้า เดือนที่สองสาม ควบคุม จะดีขึ้นมากเจ้า จ้ะ จ้ะ เออ ดีละ มีอย่างเวลามา ต๋อนมาลุนมาก็อู้กั๋นได้อยู่ เน่อ ควบคุมน้ำต๋าล ปรับอินซูลินต๋ามหมอสั่งเน่อ เออ เปื้อรู้สึกสบาย แข้งขาดีอยู่นะ แข้งขาอย่างเดียว แข้งขาเดินได้สบายเลย ก็เป๋นแบบ เปิ้นฮ้องว่าเบาหวานออกต๋าเนาะ เจ้า เบาหวานขึ้นต๋า เจ้า ดูแลสุขภาพตวยเน่อ ถ้ามันขึ้นมันมัว มันบ่หันก็ เออ เออ สาธุ สาธุธรรม จ้ะ จ้ะ เอา เออ กลับมาจ้ะเนาะ จ้ะ จ้ะ กลับ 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 นี่ โอ้โห เออ ปล่อยมันเปิดแหวกเฮากันเนาะ เปิด นั่นแหละ เตียง เปิดจะทำใจ๋ได้เนาะ นั่นละ นั่นละ เหมือนเปิ้นอี้แย่แล้ว เฮาก็มีเปอเลอะ โอ้ เป๋นหมื่นเป๋นแสนปุ้น เออ เฮาหมอกอี้เฮายังไปได้อยู่ เจ้า ไปได้กิ๋นได้งานได้กู้อย่าง บ่เสียสละอย่างเดียวเจ้า จ้า จ้า แต่มันก็หายไปวัน ถ้าว่าหายก็เป๋นหยังละนะ มันก็ค่อยหาย เปิ้นก็ว่า หมอว่า มันไปต๋ามอายุตั๋วแม่ ปฏิบัติต๋ามกำแนะนำของแพทย์ สบายใจ๋ จ้ะ จ้ะ มันจะไปต๋ามอายุอะ หมอบอก เออ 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 เฒ่าละเนาะ เอาละ ยินดีนะแม่เนอะ จ้า จ้า สาธุ ธรรมฮักษาเนอะ บุญธรรมฮักษาเนอะ จ้า สาธุ จ้า เอาละ ศรัทธาสาธุชนทุกคนทุกท่าน โอ้ พระอาจ๋ารย์เปิ้นไปงานศพเนาะ เปิ้นไปเตสน์ธรรม ก็เข้าใจ๋ว่าช่วงท้ายรายก๋าน ต้านอาจ๋ารย์เปิ้นจะมาแจ๋มสักหน้อยนี่นะ ทีนี้เปิ้นก็บอกไว้ว่า เออ ถ้าเถิงเวลาแล้วพระอาจ๋ารย์ก็ลาศรัทธาได้ ต๋อนนี้ก็คงจะเหลือเวลาแถมประมาณ 5 นาทีเนาะ เปื้อตี้จะเตรียมก๋านในก๋านอำลาจากศรัทธาสาธุชนตังหลาย เอาละ มันมีเนื้อหาสาระนักนะครับ พระธรรมกำสอนขององค์สมเด็จพระชินวรตี้เปิ้นได้ตรัสไว้ และเป๋นเนื้อหาตี้เฮาควรทำความเข้าใจ๋ไปทีละเล็กทีละน้อย รวมความแล้วมันก็อยู่ในหัวใจ๋ของพระธรรมตี้พระพุทธองค์ทรงตรัสไว้ในวันมาฆบูชา วันมาฆบูชาหมู่เฮาฮู้เนาะ ว่าพระพุทธองค์ทรงวางรากฐานของพระพุทธศาสนาไว้ เป๋นหลักก๋านในแนวปฏิบัติของชาวพุทธ ของหมู่เฮาจาวพุทธ เปิ้นวางไว้อยู่ดังนี้ คืออู้เป๋นภาษาบาลีก็จะบอกว่า สัพพะปาปัสสะอะกะระณัง กุสะละสูปะสัมปะทัง สะจิตตะปะริโยทะปะนัง เอตังพุทธัสสาสะนันติ นะ อันนี้คือกำสรุปหลักก๋านใหญ่ของพระพุทธศาสนา นั่นก็คือไม่ทำบาปทั้งปวง สัพพะปาปัสสะอะกะระณัง แปลว่าไม่ทำบาปทั้งปวง กุสะละสูปะสัมปะทา ยังกุศลคือความดีให้ถึงพร้อม สะจิตตะปะริโยทะปะนัง ชำระจิตใจของตัวเองให้ผ่องใส อย่างนี้เป็นต้น อันนี้คือหัวใจของพระพุทธศาสนา เอตังพุทธัสสาสะนันติ นั่นคือคำสอนของพระพุทธเจ้า หรือนั่นคือพระพุทธศาสนา เอาละ ศรัทธาสาธุชนทุกคนทุกท่าน ต้องขอชื่นชมอนุโมทนากับญาติโยมตังหลายตี้ส่งก๋ำลังอกก๋ำลังใจ๋มาหื้อตุ๊ลุงไมตรีในก๋านออกรายก๋านวันนี้ ตั้งแต่เก๊ามา โอ้ มากปวงหลวงหลาย ตึงน่าน ตึงลำปาง โต้ ลำปางก็หลายอำเภอ อำเภอเมือง อำเภอปานนี่ โอ้ ค่อนข้างหนัก เจียงฮายก็มาเนาะ เมืองฝาง แม่อาย โอ้ เมืองลี้ โอ้ มากั๋นนักกั๋น พะเยาก็มาตวย จื้นชมยินดีอนุโมทนาตวยเน่อ ขอบุญก้ำบุญจู๋หมู่เฮาเจ้าข้าศรัทธาสาธุชนทุกคนทุกท่าน หื้อป๊นจากภัยไก๋จากเวร บ่เป๋นโรคภัยไข้เจ็บใดๆ อันใดตี้มันจะมาแผ่วพานต้าน ก็ขอหื้อมันวินาศฉิบหายไปโดยอานุภาพแห่งบุญศีล บุญกิ๋นบุญตานตี้หมู่เฮาได้กระทำนะครับ ตี้บำเพ็งมานะ ขอหื้อทุกท่านมีอายุ วรรณะ สุขะ พละ ผ่องใส สามารถแก้ไขปัญหาตี้มากระทบกับวิถีชีวิตของเฮา บ่ว่าจะเป๋นปัญหาจากภายในหรือปัญหาจากภายนอก หื้อผ่านพ้นไปด้วยความสวัสดิภาพเหมือนกั๋นทุกผู้ทุกคน ตุ๊ลุงไมตรีก็คงขอนำรายก๋านนี้จากบรรดาหมู่เฮาเจ้าข้าทุกคนทุกท่านไปก่อน คืนนี้หลับฝันดีเน่อ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง